าบ ซึ่งนวลนางหนึ่งยอดประตู นะ เธออยู่ไหนหนอ ที่ทำให้ใจหลงระ เหมือนองค์พระหล่อ ทิ้งแม่ป้อทิ้งเมือง นะ เพราะเรื่องรัก นักสิ่งอื่นหมื่นแสนทั่วแดนดาว ไหนจะเล่าแทนที่ เหมือนที่นัก เสมือนอย่างนางอีเหนา กว่าใจนัก กว่าพบรักบุษบา ลีลากัน พี่เหมือนพระศรีสุทนนี้ จึงดลดาว ติดตามเจ้านางโนรา แม่โมราขวัญ บุเรงนองลั่นกลอง อยากรบกัน กล่าวรับขวัญกุสุมา ยอดยาใจ เด็ดดอกรักนั้นนัก ถูกรักซ้อนนี้อาวรณ์ผิดหวัง เด้พี่ยังสงสัย เจ้าอย่าเป็นเหมือนวันทอง หญิงสองใจ มีเลศนัยเหมือนโมรา ที่เธอคิดฆ่าใจ อย่าเป็นนางกากีลอยหญิงเอ๋ย มีรักเล่ห์รักเสเพลกับชายสอง ไม่มีใครเขาปองหมาย ในใจนี้พี่ระกำ จะจำจนตาย จะขอวอนไหว้นุชนง ให้สาวครองแต่ความดี ให้น้องนุชได้ซื่อสัตย์ ให้เหมือนกับนุชสีดา มาราศี ให้เธอเอาเยี่ยงอย่างกับแม่นางมัทรี แล้วให้เป็นศักดิ์ศรีตัวอย่าง ที่เด่นดีมาได้ก็หลายคนสั่ง ที่เราเด่นดังมาได้ก็หลายคนสอน เพราะจารีตประเพณีมีมาก่อนที่แน่นอน บรรพชนคนสอนมา 10 นิ้วน้อยค่อยพนมจะก้มกราบ ศิโรราบกราบลงตรงหน้าท่าน แม้นอย่างนี้จะดังฟังรำคาญ โปรดประทานโทษสารีปราณี เอาเลยครับ สวัสดีครับ มาแล้วครับ กระผมหนังผาง คารมศิลป์ อาคันตุกะในยามวิกาล นักเล่านิทานในยามค่ำคืน ได้มาพบปะกับพ่อแม่พี่น้องบ้านป่าปลาง คือ คืนนี้เป็นนิมิตหมายอันดียิ่งเลยครับ ที่ชาวคณะได้มาทำการแสดงที่นี่ พี่น้องท่านผู้ชมที่เคารพรักครับ นี่แหละครับ ศิลปะประจำถิ่น ศิลปินประจำภาคใต้ หนังตะลุง มโนราห์ เพลงบอก ลิเกป่ากาหลอ ล้วนแต่เป็นสมบัติของคนใต้กันทั้งนั้น เหตุไฉนล่ะครับที่คนใต้ไม่อนุรักษ์ศิลปะวัฒนธรรมนี้ไว้ ให้คงอยู่กับภาคใต้ คงอยู่กับแผ่นดินของเรา ผมอีกคนแหละครับ ในฐานะเยาวชนหนังตะลุง ยังอนุรักษ์ศิลปะประจำถิ่น ศิลปินประจำใต้จนกว่าชีวิตจะหาไม่ ความภูมิใจของพวกเราก็คือหนังตะลุงมโนราห์นี่แหละครับ ได้ชูบ้านได้ชูเมือง ได้เป็นหน้าเป็นตาของจังหวัดและของภาคใต้ คนต่างบ้านต่างถิ่น มาเที่ยวภาคใต้ อันดับแรกผู้คนผู้นั้นจะนึกถึงหนังตะลุงและมโนราห์ การอนุรักษ์หนังตะลุงมโนราห์ไม่ได้ยากหรอก ไม่ใช่พ่อแม่พี่น้องต้องเล่นหนังตะลุงเป็น รำมโนราห์เป็น แค่มีหนังคณะใดคณะหนึ่ง หรือคณะของกระผม มาทำการแสดงใกล้ๆ บ้านให้พี่น้องไปให้กำลังใจก็ถือว่าอนุรักษ์แล้วล่ะครับ เอาเลยครับ จิตรกรใช้คารมผสมเสียง นักดนตรีใช้คารมผสมเสียง ผมผู้พากย์ใช้คารมผสมสำเนียง ท่านทุกผู้อยู่เพียงคอยดูชม คืนนี้เราชาวคณะจะเสนอสนองจินตลียาให้พ่อแม่พี่น้องได้รับชมกันในเรื่อง ทำดีได้ดี ทำชั่วได้ชั่วนะครับ กัณณการี กัลยาณัง ปาปการี จะ ปาปกัง คนเราทำดีมันย่อมได้ดีนะครับ ทำชั่วมันก็ย่อมได้ชั่ว จินตลียาเรื่องทำดีได้ดี ทำชั่วได้ชั่วเนี่ย เป็นจินตลียาของหนังประสิทธิ์ คารมศิลป์ แห่งอำเภอควนขนุน จังหวัดพัทลุง บ้านโคกหว่าน ได้เป็นผู้ประพันธ์เอาไว้ เรื่องนี้ประมาณ 70 กว่าปีแล้วนะครับ ที่ท่านได้แสดงเอาไว้ ได้ถ่ายทอดมาถึงเรา ฉากแรกของจินตลียา จะพาท่านมาพบกับนครรัตนาประเทศ องค์กษัตริย์ไพรุสินและพระนางเจ้าจินตนา ทั้งสองพระองค์ได้มีรัชทายาทสองพระองค์ คือคว้าชายโสนนรินทร์และคว้าชายสิงห์นารายณ์ ราชกุมาร แต่คว้าชายโสนนรินทร์ สิงห์นารายณ์ไม่ปรากฏต่อสายตาพ่อแม่พี่น้องนะครับ เพราะคว้าชายโสนนรินทร์ สิงห์นารายณ์เหยียบย่างจนถึงอายุ 22 ปี องค์พระเจ้าไพรุสินก็ได้ให้ทั้งสองพระองค์ได้ไปศึกษาตำรับตำราพิชัยสงคราม ณ ตักกศิลานคร วันนี้ตอนเช้าๆ องค์กษัตริย์ไพรุสินพระนางเจ้าจินตนาก็จะปรึกษาหารือกันในเรื่องอะไร ให้พี่น้องติดตามชมนะครับ เราชาวคณะจะขอเปิดฉากทำการแสดงนับตั้งแต่วันนี้เป็นต้นไป สวัสดีครับ จากผมชาวคณะครับท่าน ก็สุริยคราสคอยคลองห้องสวรรค์ สองพระองค์ทรงเครื่องครุฑภัณฑ์ฝูงกำนัลมาแห่ห้อมอยู่พร้อมเพรียง ออกแสนทองโอมาแล้วสำราญรื่น ประโคมคลื่นแซ่ซ้ง ดุจดังเสียงอำมาตย์หม่อมล้อมโถงพระโรงเรียง พร้อมคู่เคียงสองพระองค์ ทรงกลุ้มใจ เพราะลูกชายได้พรากจากอาณาเขต จากนิเวศเข้าสู่ป่า พนาใหญ่ ตอนเช้าๆ ท้าวเธอนั่ง ที่บัลลังก์ชัยปลุกปลอบใจ นี่จินตนาที่รัก หลายวันแล้วนะพระนางที่พระนางหน้าเหงาหน้างอเหมือนกับคนอมทุกข์ มันมีเรื่องอะไรหรือพระนางที่ทำให้เธอเศร้าใจอยู่ได้ทุกวัน ก็กราบถวายบังคมนะเพคะทูลกระหม่อม หม่อมฉันบอกตรงๆ ว่า หม่อมฉันกลุ้มใจเรื่องลูกเพคะ และจะไปกลุ้มใจเรื่องลูกทำไม ลูกของเราไปศึกษาตำรับตำราพิชัยสงคราม ณ ตักกศิลานคร แต่พระองค์เพคะ คิดสิว่าศรนรินทร์สินนารายณ์ลูกของเราทั้งสองคนเนี่ย ยังประสบการณ์น้อยง่อนต่อโลก ในป่าดงหนาสิงสาราสัตว์มันเยอะ กลัวลูกจะเป็นอันตราย โธ่พระนาง แม้แต่สุนัขข้างถนนถูกรถชนคนยังรู้ นี่รัชทายาทสองพระองค์มีอันตรายเลยไม่มีใครรู้บ้างเหรอ ฮะ แต่หม่อมฉันก็กลุ้มใจอยู่ดีนะเพคะ แล้วจะให้เราทำไง พระองค์รับสั่งสิว่า พระศรนรินทร์สินนารายณ์อยู่ที่ไหนให้กลับสู่ราชวังโดยด่วน พ่อแม่มีเรื่องจะถามหา ประกาศสิ ก็ได้ นี่ท่านอำมาตย์ กราบถวายบังคมพะเยาค่ะ พระองค์จะมีพระกระแสรับสั่งอะไรเล่า รับสั่งโดยเกล้าเดี๋ยวนี้พะเยาค่ะ นี่ท่านอำมาตย์ ให้ท่านอำมาตย์ไปประกาศและตีฆ้องร้องป่าวว่า คว้าชายศรนรินทร์สินนารายณ์อยู่ที่ไหนให้กลับสู่ราชวังโดยด่วน พ่อแม่มีเรื่องจะถามหา พะเยาค่ะ เกล้ากระหม่อมจะทำตามพระกระแสรับสั่งเดี๋ยวนี้ เกล้ากระหม่อมกราบถวายบังคมลาพะเยาค่ะ ไปเถอะ พะเยาค่ะ องค์อำมาตย์น้อมอภิวาทแล้วนะ อำมาตย์น้อม องค์อำมาตย์น้อมอภิวาท อำมาตย์น้อมบังคมถวายกายพร้อม บังคมถวาย พลพายพันบรรณาพลบาย ทั้งสองฝ่ายพายพันจัดแจงกัน สองพระองค์เข้าพำนักสู่ปรางค์แก้ว พร้อมมหาเศรษฐีร่วมเรียงพร้อมเคียงขวัญ ฉากที่หนึ่งลอยเอ็นพี่น้องเอ๋ย เป็นสำคัญจะจาบัน ฉากสอง ออกขึ้นมาสนองชน หลังจากที่อำมาตย์ได้ประกาศข่าวทางโฆษณา ว่าขวาชายศรนรินทร์ สินนารายณ์ อยู่ที่ไหนให้กลับสู่ราชวังโดยด่วน ตอนนี้เป็นเวลา 3 เดือนแล้วครับ ภาพที่ปรากฏสายตาต่อพ่อแม่พี่น้อง ก็คือขวาชายศรนรินทร์ สินนารายณ์ราชกุมาร ที่ได้เดินทางมาจากนครรัตนาเป็นเวลา 3 เดือนกว่าแล้ว เพื่อเข้ามาศึกษาตำรับตำราพิชัยสงคราม แต่ผิดหวังแหละครับ เพราะตอนนี้ได้มาหลงอยู่ในป่าเป็นเวลา 3 เดือนแล้ว ขวาชายศรนรินทร์ สินนารายณ์ จะปรึกษาหารือกันในเรื่องอะไรพร้อมด้วยเสนามาตย์ ก็คือนายยอดทองและนายขวัญเมือง ให้พี่น้องติดตามชมเลยครับ แล้วเดินพนม เรามาชมแต่ไก่ป่า หลายเวลาที่เราจากหนอมาจากพลางศรี 3 เดือนแล้วที่เราจากพรากมาจากธานี โอกาสนี้มาดันด้นอยู่ในป่า อยู่กลางป่าชมวิหค ดูฝูงนกมันร้อง อยู่กลางป่าเรามาชมฝูงนกร้อง ไก่ขันก้องในแนวป่า เอ้ยพนาสี หลายวันแล้วที่เราพรากจากธานีนะน้องนะ โอกาสดีมาเดินด้นอยู่ในป่า นี่อะไร เป็นเวลา 3 เดือนแล้วที่เราเดินทางมาสืบหาตาครู ณ วัดปฏิสาป่าโมกข์ ตักกศิลานคร เราผิดหวังเสียทีเดียวนะน้องนะ มาหลงอยู่ในป่านี้เป็นเวลา 3 เดือน หาทางออกไม่พบ ใช่แล้วครับ พระเชษฐาธิราชเจ้า เป็นเวลา 3 เดือนกว่าแล้วที่เรามาหลงอยู่กลางป่า หาทางออกไม่ได้ ไม่รู้ว่าทิศตะวันออก ทิศตะวันตกอยู่ทางไหน บอกไม่ได้ ผิดหวังเสียแล้วพี่ จะออกมาเพื่อศึกษาวิชา กลับมาหลงในป่านี้ สงสัยเราจะต้องตายกันอยู่ในกลางป่านี้เลยล่ะครับพี่ ชีวิตเราไม่สิ้น เราต้องดิ้นกันต่อไปดิน้อง ชีวิตของเรายังมีหวัง ใช่ไหมครับยอดทอง อะไรครับ น้องศรนรินทร์ สินนารายณ์ อยู่ที่ไหน ยอดทองจะอยู่ตรงนั้น จะเป็นองครักษ์ที่ภักดีตลอด 24 ชั่วโมง เหมือนเซเว่นเลย นักวาด แกงหมูอยู่ไหนทองอยู่ตรงนั้น ไอ้มึงอย่าแรงปานนั้นเลยเด่น ไอ้แกงหมูมันเจ้าภาพก็เต็มใจ แต่แกกับเราบ่นั่งกินนั้น แต่ว่าในลังเสียตีนนั้น ไอ้การัดมาสักสองตีนเว้ย ไอ้ไร ไอ้ทอง ตีนหมูเลย นั่งเปิดแล นึกว่าขวดน้ำบ่แล ไอ้ยะ ไอ้ไร ขาหมู ตำปลาโล ไอ้เมืองเออและรับรอง กินกับเหล้า กินกับเหล้าเลยเมือง เฮ้ จวนไอ้บังไม้กัน บังไม้ไม่ ว่าโรงกูโรราครึ่งโรงแล้วนี่ นานๆ ต่อเล่น หนังเล่นไม่ค่อยถูก ใช่ไม่รู้เล่นแต่โนราโย โนราชายไม่ค่อยโจเล่น แต่ถ้ากูโนราหญิงแค้นน้อง แล้วอุบาทว์แล้ว ไอ้เมือง อุบาทว์น้อย ถึงมึงมาอยู่กลางป่านี่มึงรู้ได้ไหมว่าตักกศิลานครอยู่ตรงไหน แล้วพรือกูไม่รู้ กูรู้ อยู่ไหนตักกศิลานคร หนูว่าอยู่ทางทิศนู้น ทิศนู้น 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 แล้วทิศไหน มึงตามแลนางเหลี่ยมดู ไปตาไปนางเหลี่ยมเลย อย่าไหม ไปตาว่าตักกศิลานครอยู่ตรงไหน ไปตา ไอ้ทอง มึงนี่จะทำท่าหน้าหม่นหมองปันเพื่อทอง ฮะ กูเสียวสิ่งเดียวในเมือง ถ้าว่ากูลบไปบ้านเลยรับรองว่าเนียน ใส่ แม่ด่าตายโหง 3 เดือนแล้วกูไม่ลบบ้าน แล้วซ่าแม่มึงตายโหงแต่นานแล้ว แม่ฆ่าดู แม่ฆ่าดู ซอยอะทอง แม่ฆ่าแล้วกูติดประตูเรือนอยู่ จริงนะ แต่ว่า ถ้าว่าร้านไหนแต่ว่าทองไม่เซ็นที่ก็เผาเลยดอกแล เซ็นทุกร้านและเซ็นทุกบ้าน ไม่ว่าบ้านหลังไหนซื้อยาสูบก็เซ็น ซื้อเหล้าก็เซ็น คืนนั้นเมารารา เอ หน้าเช้า เตีย เจอยาสูบซองที่เอาจอนนั้น เป็นใบร้อยทอนมากัน 70 พอน้าสาว อีเปิดตู้ อย่าเปิดตู้น้าสาว กลางคืนโจรมันมา โจรมันอีฮุกเสีย แยงทางหน้าต่าง พอได้เบี้ย 70 กับยาสูบ ไอ้หมาเย็ดแม่เล่นบอล วิชาเว้ย วิชา วิชานี้ใช้ได้ตลอดกู วิชานี้แหละกูรับรองตั้งแต่พ่อกูนู่น พ่อมึงลุงทอง ไอ้วิชาไปงานเพื่อนไม่ต้องเสียเบี้ยนี่ เรื่องหนึ่ง เป็นพรือพ่อมึงเช่นจังหู เรื่องไปงานศพไม่ปักช่วยงาน โอ้ พ่อแกร้องตายโหงเนี่ย พอไปหน้าศพแกร้อง ไอ้เครือก็ถูกงานนี้ หัน ไปงานศพก็กูงักว่ารำ บนนุ่มต่อยปรัดกลางคลองบ่ละ ใช่ไหมลูก ว่าไปลูกกอบ พอได้ยินเสียงเครื่องกล้วย ได้ยินเสียงหนังเล่น หนังไรเล่น ไม่รู้ว่าหนังขุนทอง ว่าหนังไรเล่นในวัด พอว่าปันนี้ว่าต้อง หยัดแม่มอย่าลูก เขาไปหูเขาปะตะ ไปหาแกหัวแดกไม่ดีว่า ในวัดนู้น แล้วกูว่าตำรวจจัก พอมา ถ้ากูวิชากูยัง ไปถึงรำ ไอ้เก๋อ หลักว่าซื้อไม่ได้ตายโหงเลย ได้ตอนแรกมึงใกล้จริงที่กูมาแล้วเลย กูว่าพ่อ พ่อ พ่อ เวอร์คนยิง กูว่าพ่อ พ่อ เวอร์คนยิง หยัดแม่ม แต่ว่าลูกเจ้าป่ากับไอ้เมือง จัดใจมันสีน้ำเงิน ใจดำ ใช่ไหมลูก ใช่ไหมลูก มันต่อยหยัดอีแม่ม เปรี้ย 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 ถึงมากลางโรง กูตาไม่ลบเดินแต่ก่อนโตกัน ใช่ไหมลูก กูเหมือนกัน หน้าตาก็เหมือนพ่อเนี่ย กูนี่บาปน้อง เมือง กูบอกตรงๆ ว่ากูบาปกับพ่อกับแม่มามาก มึงทำบาปกับพ่อกับแม่มามากเรื่องไร ในกลางนั้นมึงก็รู้ใจ ว่าแล้วกัญชามันยังไม่ถูกกฎหมายที กูชอบสูบกัญชา ตึงกูสูบกัญชาแล้วก็กูไหว้ที่เรือนโย ตึงโยมาวันนั้นนายก้าวมาค้นบ้านว่ากูสูบกัญชา ไปตึงมันกัญชากูมันหาพบไม่ดินนา เพราะว่ากูยอบเว้ย แต่ว่าไปพบปักเซียนผีก็พ่อแกไหว้ตามยาโลม แนบอยู่ที่ตู้ ตึงกานี้กานายว่าตันกัญชา กูว่าไม่ใช่กัญชา ปักเซียนผี นายว่ากัญชา กูว่าไม่ใช่กัญชา ปักเซียนผี ตึงมึงก็รู้ว่าต้องว่า ไอ้เมืองว่ากูใจร้อน มึงใจร้อน ตึงมึงว่าหรือ กูว่าไอ้อันปักเซียนผีเด้ กัญชา ตึงก็นายจับกูนะ นายจับกู พ่อแกด่า พ่อว่า ไอ้ลูกเกิดเดือนเบิด ไอ้ลูกหมา ไอ้ลูกเปรต ถ้าว่ามึงไม่เอากัญชาให้นายแล แล้วนายอีจับมึงพรือ กูบัดซี่ที่เวรเลยเด่น บัดซี่นาย กูว่านาย นาย นาย ตึงไปแลตอนนั้นในลัง ในลัง ในลัง ไปเอามาแล ตะกองพ่อยังอยู่บังบึง และโทษไอ้เปรตเนาะ โทษกับลูกสองพอกเลยเด่น เหลือเชื่อหยัดแม่คนถูกจับกัญชากับลูกสองพอกเขากั้งอย่างเดียวกัน กูไม่มีได้หลับ พ่อแกแขกรุ่งเลย ว่ารุ่งได้ปริมเดียวหนึ่งนายแยกลง พอหัวเช้าแม่มาเร่ง เร่ง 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 ตามสิเบน ไหนไอ้ลูกทองอ่ะเว้ย กูว่าแม่ครับ ผมอยู่นี่ครับ แม่มาตึงเม็ดปลาตุ้ง โอ้ ไอ้ลูกหมา ไอ้ลูกเกิดเดือนเบิด ไอ้ลูกเบลอ เจ็บแม่ถูกจับแต่มึงไม่พอ ให้ผมถูกจับกัน ไอ้ลูกหมา ร้อยแม่มึง มึงก็รู้อยู่ว่าแม่กวนกันว่าด่า ด่า แกด่าขึ้นเถียงมึง ตึงกันนี่ด่าเพ้อ ด่าเพ้อ กูบัด 40 เดือนเพ้อ กูว่านาย นาย นาย ในเป้าแม่ตะลวงมาแลตะยังบังบึง ถูกไอ้ร้อยหัวเบอเลยหยัดแม่ ถูกจับพร้อมกันเม็ด แม่ กู พ่อ ถูกจับตังเรือน นั่นแหละ แต่ว่าพ่อกู แกศิลปินนะ ศิลปิน พ่อมึงเป็นศิลปิน เป็นอะไร กาลอ กาลอ พ่อมึงเป็นกาลอ พ่อกูแต่แรกได้เป่าปี่ที่โดนละตาย ไปเล่นกาลอที่ตรังว่าเจ้าภาพบรรดาว่ะ ไม่มีปากได้เฉย เฉยไม่รู้ ดูวันดูเดือน 10 แล้วเรียนมาก ซึ่งพ่อก็อยากนำที่เรียน ก็อยากนำที่เรียน ก็เป่าปี่ออก เหนียวน้ำเต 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 ตึงเนี่ยกูไปดูรามด ไปจับตูน เหยียดแม่มันจับว่าทามเติบเติบ จามเติบเติบ โอ้ เหนียวน้ำเต เหนียวน้ำเต จามเติบเติบ โอ้ ว่าเหนียวน้ำเต จามเติบเติบ เติบเติบ ร้อยบ่สู้ศิลปินหันเนี่ย แต่ว่ามันยังอยู่เรื่องหนึ่งเลยแหละเด่น ไอ้ที่ตรังอันผ่านไปแล้ว ดูที่ไปเล่นที่ตองใหญ่ดู ใช่ ไม่รู้ก็ขัดไรกับเจ้าภาพพ่อกูอัน เบื่ออันไม่พอพี่และพาไปที่โทน ตึงพ่อกูขัดกับเจ้าภาพ น้องเออ ตามใจปันปรือ วันนี้พี่ลบบ้านแล้ว พ่อพี่เต็มทนแล้ว พี่บอกตรงๆ ว่าพี่เต็มทน พี่ไม่โย เจ้าภาพว่าแล้วเติ้นขัดไรที่ผมเปิดบอกผม แต่ผมเคลียร์ได้ ไม่ต้องเคลียร์ น้องเต็มทน เต็มทน ใครก็โกรธเจ้าภาพ ไม่ก็หลักแกงใส่ทนไปนี่ เต็มทนเปรีย กันไม่รับแต่คนบูดและเด่น เต็มทนแม่เอ้ย ราซา เอาละพี่ทอง ครับ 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 พี่ทองมีอะไรมากล่อมผมกับน้องบ้าง ให้ผมได้มีความสุข โอ้ ผมนี่ศิลปินเลยครับ พ่อผมเป็นหนังครับ แม่เป็นโนรา เกิดลูกออกมา กวยเป็นกะลอ ห้าเบี้ยไม่พอ กวยเป็นหม้อตำแย เด็กไม่เอาหาย กวยจุดตายตรงแล ย่ำผิดย่ำถูก ไม่รู้ผมลูกว่าม้อยแม่ม กูมันเป็นหนังเด่น หนัง แต่ว่ากูหนังเล่นเสียง คือกูร้องไม่เป็นนะเด่น กูจำได้สมัยนั้นกูรับ ก็รับไปเล่น กูเดินเสิร์ฟเจ้าภาพ โลดจอเลย เสิร์ฟป่าพรือ กวดแม่ทีนี้ก็จบได้ไหม ก็จบได้ทีนี้ แม่ตาหนูว่าก็จบ ล็อกกลัวอยากแม่คืนนี้ตายกู ตั้งแต่ตี 9 จนถึงตี 1 ใช่ ไม่ล็อกประเดี๋ยว เจ้าเริ่มสั่งจออยากแม่เมื่อใดแกกู ใกล้เม็ดไม่เลือกกู สร้างเครื่องตีน เอ็นว่ามึงเขียนแล้วว่าทองเหมือนกับหนังหนูเลย หนังเรือ ไอ้หนังโจงโกงแต่ยุคอาการวัง ซอ เอ็นว่าเบียร์ 2,500 มึงสร้างเครื่องได้ครบ เอ็นว่าไม่อยากผักเจ้าเครื่องเลย โห ผ่านกู เพิ่นเรียกมึงซื้อเหรอ กูซื้อกลองเลยเด่น กูซื้อกลอง กูซื้อกลอง เพราะว่ากูซื้อกลองแต่กูใกล้กลองแล้วก็กูซื้อกีตาร์ พอกูซื้อกีตาร์ กูใกล้กีตาร์แล้วกูซื้อเบส พอกูซื้อเบสไปแล้วกูใกล้เบสซื้อโบง พอใกล้โบงซื้อทับ หลังเพื่อนกูซื้อจริง ตึงตำพรือเล่นเพลงบอกเลยอยากแบบ เสียงดีจังหวัดเสียงตาชิดนึง วังนี้แต่ย้อนหมดแดงปลีดอะไรไม่เคยรับ ว่าแต่เพื่อน เอ็นว่ามึงเสียงดี เสียงเอียด เสียงตาแท็ก โอ้ กูเสียงมันนั่งวอน วอนน้อยนั่งวอนแต่อยู่แพน ไหว้พระพุทธ ไหว้พระธรรม ไหว้พระสงฆ์ แต่ว่านั่งวอนนี่เป็นนั่งแต่อาภัพ อาภัพหรือ วันก่อนกลางเดือนกูยามก็ใกล้ตายอยู่แล้วนี่ ก็ว่าเดชะครูหมอนั่งวอน ถ้าว่าแม่เราตายก็รับนั่งวอนสักคืน เย็ดแม่มโยรุงเจ้าไอ้ปึ๊ด ไม่พักได้รับ นั่งวอนกูปาดลั่นไปเลย ปาดแม่เต้าไปเลยนั่งวอน นั่งวอนรกฤๅษีโบกรบ ก็บรรยายกันโต ต่อเดียวฤๅษีจะถอยหลังแล้วนะ ฤๅษีถอยหลังสามทีแล้วไปหน้าหนึ่งที ต่อเดียวจะเดินจงกรมมา พอเดินจงกรมแล้วฤๅษีจะปักลงแล้วนะ พอปักนั่งวอนมา แม่เต้ากูว่ารับบานตายต่อเออ ตาจริงรีบเปิดรูแล้วกูนี่ตอกแล้ว มาแรงอาจารย์หน่อไม้กู รักอีตายอาจารย์พรนั้น ร้อยตายนี่ใส่ดีตายเกกับผม กับผม กับผม บ้าไปตายอย่าเดี๋ยวกับรถไม่อดพลิก อันเด่นปั๊มที่ว่าได้พลิกกันไม่ไปยันนั่งวอนครับเลย ต้องนั่งวอนครับไม่มีได้พลิก เออ มึงกันแย่กูกันนั่นเลย เด่นปั๊มเราตั้งแต่รถพลิกทีเดียว ปลาหน้าไม่โดนหนังปึ๊ด อันกันน่าตุกเมียจังหวะเมียหนังโคน ใช่ไม่รู้ไปโดนหนังหน้ามือกลองกู อันนี้กลองดังดีกลองได้กินข้าวเลย แต่ไปอ่านไม่มีได้กินปึ๊ด โรงเราพี่น้องเออ ไอ้เรื่องอื่นไม่รู้แต่โรงเรารวยจังเสีย ใช่แต่รวย มือเบสกะลานะ มือกลองกะลานะ ตากลองกูกะหวือเพ่งเพ่งกันมั้ง ว่าล้านตังรุ่ง รวยมากแล้วนี่ ตึงในมึกขับแหล่สักบทเตียนว่าเป็นหนัง ได้ไม่มีปัญหา เอาอาจารย์แควดขึ้นบงครับ โอ้ยอารีรูโบโตเป็นสาว สาวสมัยไทยนิยมจะไว้ผมยาวๆ อีอารีเป็นสาวแล้วแต่บ่าวไม่มอง ไอ้อารีใจมันช่างดำ มันฆ่าได้แม้กระทั่งพ่อแม่แท้ๆ ของมัน เอาเลยพี่น้องครับ ขณะที่นายเมืองกำลังแจงควายอยู่นั้น เริ่มยุ่งกับควายที่กำลังพาโล นั่งร้อย นั่งถินเลยเด่น พระถินบัวทองไม่รู้จักหรือ หนังถิ่นวัวทอง หนังจังหวัดนคร แล้วหนังอีไต แต่ว่ากูเหยียดแม่มตำหนุยอยู่ แล้วมึงดอนอีไตนาย มึงดอนอยู่หนังถิ่นไหน อันนี้ไม่ดอน แต่หนูมึงดอนมึงเกี้ยงราชินี กูไม่มีได้ดอน แต่ว่าก็กูรำทุกที แต่การดักป่าป่าตีมึงไอ้ทองเอ้ย ไม่ตกตบมันก้องหนังรุ่งทิพย์แรง ไอ้ทองตกตบยก ก็ทีนี้ตบกูต้องแตกกันที เหลือ อ๋อนี่มึงเป็นหนัง หนังตึงมึง ไอ้เมืองเห็นว่าเป็นโนรา เห็นว่ารำดีนักหนา มึงอยู่กับโนราได้แต่แรก รุ่งแตดยาย อยู่ในลารารุ่งแตดยาย ได้พอ โนรารุ่งแตดยาย เออ ในมึงลองร่ายคุณครูเลยที อ๋อคุณเอ๋ย นี่แม่เอ๋ยคุณครู นักเหมือนขวางน้ำพระคงคา ว่ากินกินจะแห้ง แห้งแล้วแม่เอ๋ยยังไหลมา ยังไม่รูดสิ้นรูดสูญ ว่า 10 นิ้วจะยกมันแล้วลองเออคือตำเนิน สรรเสริญอย่าไว้แล้วคุณพระพูด ว่าจำศีลอยู่แล้วไม่สิ้นสุด จะไหว้พระเสียก่อนก็สวดมนต์ โอ้ แล้วว่า โอ้ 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 ใส่ถุงให้เติบเติบ แล้ว ใส่จานรถเครื่องรับเริน ไอ้ร้อยละ แกงเจ้าหาน ไอ้ทอง เออ มึงรู้แต่กันกูนะสมัยรำโนรา เครื่องแกกูปักไส้นี่ สร้อยกรากตั้งตัว ลายมึงเครื่องลูกปัดปานนั้นไปจะปักไส้นี่ ในเห็นว่ามึงร้องเพลงพอไอ้ทอง ร้องเพลงให้ฟังเลยที แต่อันนี้กูเปล่าเลยเพลงกันนะ ต้องเพลงลูกทุ่งนะ ถ้าเพลงลูกไอ้ชัดจริงกูเปล่า กูเกลียดเพลงนั้นมากกว่าเพื่อนแต่ว่า เสียงนกกรงมันริก อะไรวะควิก อะไรวะ ควิก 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 อะไรวะ ควิก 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 กูแควก เพลงมันดังแล้ว ไม่ กูไม่ชอบ ไม่ร้อย กูตรงกูชอบโดดจะไม่ ไอ้โซราพล สุราพล อะไรจะไม่ ไวพจน์ เพชรสุพรรณ การแก้ว สุราพล สุราพล เฮ้ย การแก้ว เพชรสุพรรณ อันนี้กูชอบนักหนา ของแก้ว แต่ว่าเพลงอันนั้น แม่สโนน้อยเรือนงาม ใครๆ ก็เฝ้าติดตาม เพราะว่าน้องงามเหลือล้น หนุ่มทั่วโลกา เขาพากันหลงหน้ามนต์ พี่หรือจะไม่ดั้นด้น ค้นซอกหานางไว้แนบวางใจ เห็นไหม เห็นไหม นี่ของการแก้ว สุพรรณ ตึงเพลงแต่แรกมันมีความหมายตังเพลง เห็นแต่ก็ชวนน้องไปทำนาแต่ว่า ตื่นเถิดสามวัยดวงใจของพี่ รุ่งสางสว่างแล้วนี่ ตื่นเถิดคนดี อย่ามัวนิทรา ไอ้อันร้องไปเถอะ อันในเพลงแต่แรกกันแหละมั้ย เพลงนู้นกันได้แต่ว่า ไอ้ไรแล้ว ไอ้ไร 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 กันลืมไม่ต้องเล่นนี่ แล้วกันลืมมั่งเลยเดินเหยียดแม่นนี่หวก 2 ปีแล้ว ต่อกูได้แล้วจับหลุมนั่งสักที จับไอ้ไร จับแต่โนราโย กูถ้าไปโนรา กูจุบนอนกลางหมานนู่นแหละ รอยกูได้กรำมั่งเลย กูนั่นกรำกรำ เหยียดแม่นโตกาเตย ตือบ่กองกูยาว กรำผิด ไม่ลองเล่ว่าเก้าเก้าสักเพลงดิ กันร้องดีลองเล่สักเพลงดิ นายของกู แต่ว่า ของกูต้องเพลงคนเดินออกกัน คนเดินออก เออ ของกูมันหลายเพลง แต่ว่ากูต้องทดสอบ เอาเพลงนี้ก่อน เพลงไร จดหมายเป็นมัน ลืมพี่หรือยังเล่าน้อง จดหมายที่เคยใส่ซอง ส่งให้น้อง เดือนแล้วผ่านมา เดี๋ยว จอย ไม่มีได้ร้องให้จบ เพลงนี้มันขาดนกว่าวเลยเด่น เพลงนี้มันมีนกว่าว ตึงมึงทำเสียงได้มะ เสียงนกว่าว อ๋อ บายบายกู ตู้ ตู้ ว่าไอ้ทอง ทำเสียงสัตว์แก่น มึงลองทำเสียง เสียงไก่ เสียงไก่ โอ้โห เสียงไก่เถื่อน เสียงไก่ชน เสียงมา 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 ไม่ต้อง หลังโรงกูเวียนไหวตายแล้ว หยัดแปมคืนนี้ได้เจมมาแล้วกู มึงทำเสียงนกว่าวได้ ได้ ได้ มึงลองทำเสียงวัว วัวชน ขึ้นดังพนันวัวชน เพื่อนแทงพุงอยู่เลยดิน แพ้อยู่ กูว่าวัวนั่งคริงเดียว ตึงมึงลองทำเสียงกุ้ง เสียงกุ้ง เสียงกุ้ง โอ้ย โอ้ย พี่ชัยขา พี่ชัยขา พี่ชัยปล่อยก่อนนะคะ พี่ชัยขา ซอย นี่ไอ้กุ้งเนี่ย แต่ว่าหลวงชัยพาไปอัดรถติดไอ้ลืมควัน มาเล่น ไม่โกรธ กบหยอกกันมั้ง หลวงชัยเราอยู่ร้อยตาย เอามึงลองตะกูทำเสียงนกว่าวไว้ ได้ แต๋วจ๋า กลับคืนบ้านนาเถิดนาควันพี่ แอ่วผิดพี่ให้อภัย เห็นใจพี่เถิดคนดี กลับมาคนดีพี่ยังต้องการ แล้วทำนกว่าวตรงไหนดิน เออ ทำนกว่าวตรงไหน โอ้ เฮ้อ กูลืมไปเลยทอด เออ เบรกนู้นแล้วนะตรงนั้น ต่อไหม ต่อ เออ ต่อไหม เที่ยงเข้าเดือนหก ฝนก็ตกพรำพรำ กบมันก็ร้องกู เอาปานแหมมเงอร้องกูเว้า กูไม่ได้ทำหายแล้วกูก็ดิ เหนื่อยแล้ววะ สักเพลงทีเดียว สักเพลง ไอ้โผล่สักเพลง เอาสักเพลง เพลงอะไรดีวะ ร้องไม่ไก่โทกกูนะโย เดี๋ยว ไม่ต้องเลยนะ ใบงาดเอาเลย ผมขึ้นเลย แอม สักเพลงที มึงอย่าแก้เพลงกูร้องเพลงช้างกับเพลงไปแล้วตอนเนี้ย ทุ่งนาแดนนี้ไม่มีความหมาย เหลือเพียงดินโคลนสาบควาย เห็นซากคันไถแล้วเศร้า เห็นนาที่ร้าง มันมีแต่ฟางและรวงข้าว เห็นเขี้ยวลิงเขียวอยู่เหน็บข้าว เล่นเงาใจเราสะท้อน ทุ่งนาแดนนี้ข้าเคยไถทำ ข้าเคยคอยหว่านดำ ฤดูฝนพรำนาก่อน แต่มาเดี๋ยวนี้ฤดีข้าแสนจะสะท้อน ว่าได้คู่ที่เคียงหมอน ยิ่งให้เรานอนระกำ คอยไทยเอ้ย ข้าเคยไทยทาง เดี๋ยวนี้เจ้ามาคิดจาก ว่าให้เป็นรอยไทยช้ำ รอยไทยใหม่ ทิ้งรอยไทยเก่าระกำ อกใครใครบ้างไม่ช้ำ เมื่อยามเป็นรอยไทยแปล ทุ่งนาแดนนี้คงร้างไปอีกนาน ข้าเองสุดเหลือจะทาน เพราะมันแสนสุดจะแก้ หมดกำลังใจแล้วเรียมเอยข้าคงตายแน่ ถ้าไถไปอีกก็กลัวแพ้ เพราะรอยมันแผลเสียแล้วเรียมเอย ขอเสียงปรบมือหน่อยครับ เต้นตั้งแต่ครับ เต้นปลี๊ดลุกปลี๊ดแค่ ไทยเอ้ย ข้าเคยไถนา เดี๋ยวนี้เจ้ามาคิดจาก ว่าให้เป็นรอยไถช้ำ อยไขแปร นาแดนนี้คงร้างไปอีกนาน ข้าเองก็เหลือจะทาน เพราะมันเป็นเพียงแค่ หมดกำลังใจแล้วเรียมเอยข้าคงตายแน่ ถ้าไถไปอีกเพราะกลัวแพ้ เพราะรอยมันแน่เสียแล้วเรียมเอย ขอเสียงปรบมือดังๆ หน่อยครับ ใครแต่ก็ตบมือ คุยแล้วยังขี้ก้นนี่ ครับ เปลี่ยนเสียงเป็นเสียงปรบมือ เปลี่ยนเป็นใบร้อยแหกๆ ก็ได้นะครับ ได้แล้ว ทองเขาเวลาเถียงกันแล้ว เอ็นดูน้องสอนนรินทร์สิ้นอะไร อะไรครับ ก็เชิญขวาใจต้องหลงเสด็จเลยครับ เพราะตอนนี้ครับมันเวลาเที่ยงวันแล้ว โอ้ แล้วตอนเที่ยงวันเราจะพรากจากตายไหม ตอนเที่ยงวันเราจะพรากจากตายไหม ตะวันบ่ายก็ย่องย่างก้าวทุกครั้งไปสั้น ชวนเมืองทองสองนายพาไกลพลันจะตั้งไว้ในหิมมาวัน จะนาราฟันเป็นนิยาย ก็จะนาราฟันนิยาย จะตั้งไว้ในหิมมาวัน จะนาราฟันนิยายนะน้อง ที่นี่ภูเขาอัสดง ภาพที่ปรากฏต่อสายตาพ่อแม่พี่น้องก็คือนางยักษ์กาละมัก นางยักษ์กาละมักอาศัยอยู่ในป่านี้ก็เป็นเวลาหลายปีแล้วนะครับ ทุกวันตอนเช้านางจะออกไปล่าสัตว์ และจะหาชายมนุษย์เพื่อมาทำผัว วันนี้นางจะพบหรือจะเจอใครหรือไม่ ให้พี่น้องติดตามชมจากเราชาวคณะต่อไปเลยครับ จากเราก็นางกาละมักนางมาราอยู่แก่ทำใหญ่ไกลบ้านคน กายกายานวลนองนางดากแถวกลองบ่อ ผมงอดงอขุดคูออกคน กายกายานวลนางดูมีกง ไปหน้าย้อนเย้ยยาวเท้าจอบแจก หน้าควันช่องโคลนแคลนงอนแงนแงก เกี้ยวไม่เหล็กตุ่มโตดักเท้าเข้าโคทึก ถ่ายรอนลังกูดูพิลึก เล็บกดคึกเหมือนยางเล็บเอราคต กายกายาของนางพ้นกำหนดใจระทดจิตระคาย ไม่มีใจจะโกรธ อีมาราเดินทางจากไปปลือ หาโคศึกเคี้ยวกินจนสิ้นปอด จะหาชายให้ตลอด ถ้าไม่จอดจะไม่มาเกหายักษ์ เป็นเทศเป็นแขกเป็นมอญมันเป็นลาว ถ้ามันยังบ่าวบ่าวกูสมัคร ตักน้ำใส่อ่างล้างหน้ายักษ์จิกขา ตักสาดสีก็ยีเช็ดยีเช็ด นำถุงน่องกับรองเท้าเข้ามาใส่ ดูวิไลจัดสินไว้พร้อมเสร็จ เอาผ้าห่มดมไม่หล่อไม่แหลก พอตี 11 กว่าไปเจอหน้าสองชาย พอไปเจอหน้าสองชาย โอ้เฮ้ย มนุษย์เล็กๆ พวกนี้มากันจากไหนกันวะ ฮะ ไม่รู้ว่าเทพเจ้า หรือมนุษย์ผู้ชายที่ไหน วันนี้กูจะเอาทำผัวเสียได้ วาสนาของกูแล้วอีกะละมังเอ้ย และเจอมานพพบมนุษย์หยุดชะงัก พอทราบสัตว์จากเรื่องทรงแต่ไม่รู้ว่าองค์ไหน อีมารามาเจอชายเสียแล้วยัย วันนี้ยัยจะจับคู่เป็นคู่นอน วาสนาของอีกาละมักมันไม่สิ้นสุดลงเพียงแค่นี้หรอก มาเจอมนุษย์ทั้งสี่คน ไอ้สองคนนู้นน่ะอยู่น่ารักน่ากอดชิบเป๋ง แต่ไอ้สองตัวนี้ไม่รู้ว่าสัตว์หรืออะไรกันแน่ ไอ้ตัวหนึ่งอยู่เหมือนจระเข้ ไอ้ตัวหนึ่งอยู่เหมือนเพชรวา วันนี้กูจะเอามาเป็นผัวกูเสียได้ เสียงอะไรตอง เสียงอะไรตอง เสียงอับ อับ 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 ถ้าคนก็ไม่ตกกบไม่ร้อง โอ้ บังแบวดิมึงอะ แต่ควังงูควังนี่ควังหัน โอ้ บังแบว กูไม่ได้ยินสักที เดี๋ยวดังอับ อับ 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 กูได้ยินแต่เสียงหมานี่ นั่นแหละ พวกกูแรงดังกันเลยแล้ว นี่สินอะไร เราเดินทางกันมาก็ยังไม่พบทางออก ยังไม่พบสำนักตาพระครู ใช่แล้วครับพี่ศรนรินทร์ เราเดินกันจนเมื่อยกันหมดแล้วก็ยังไม่เจอสำนักตาพระครู นั่นแหละน้อง เราคงหมดวาสนาเพียงแค่นี้แล้ว โอ้ พระศรนรินทร์ พระสินนารายณ์ ราชกุมารแห่งนครศรีรัตนาประเทศ วันนี้กูจะเอามาทำผัวเสียให้ได้ มันวาสนาของกูเสียแล้ว โอ้ย บอกแล้วก็แล้วแต่วาสนา ไอ้เรยนี่ ไม่รู้ก็ได้ยินเสียงกูดุงแผดแหลมซิ่ง ไอ้หวาดหน้า หวาดหน้า ไม่ใช่นี่อู้บังแบวนี่มึง กูไม่มีได้ยินเลย แต่ถ้ากูออกไปอย่างนี้อะ คงวิ่งกันปาราบ แต่เอาละ วิชาอาคมกูจะจำแลงแปลงกายาให้เป็นมนุษย์สาว เพื่อจะไปหลอกล่อพระศรนรินทร์สินนารายณ์มาเป็นผัวของกูเสียได้ ในครั้งนั้นแล้วโอมนางมารโอมานประสานเวท และมนต์วิเศษดีนัก แล้วของนางยักษา ในจำนี้จะจำแลงแปลงกายา จะเป็นสาวชาวขวาดังไม้ใจ อีนางมารจะโอมงานประสานเวทมนต์วิเศษดีนัก ของยักษ์สี โอมจอจานจอจิง ปลัดหนังปริง ลงเหมือนหิงปามีวาสามสี่ยืนเป็นสาว แล้วออกมายืนสาว กูจะจำแลงแปลงกายาในครั้งเนี้ย เป็นสาวชาวขวา เพื่อจะหลอกลวงพระสรพินสินนารายณ์ โอ้โห บอกข้ามาใจ แล้วเห็นสี่นายจะเดินทาง พอทั้งสี่คนไปข้างใน สวัสดีค่ะ สวัสดีครับ เธอเป็นใครเนี่ย ฉันชื่ออัปสรสวรรค์ค่ะ เป็นมดเกณฑ์สวรรค์เทวดาสาปลงมา เพื่อให้คอยเกณฑ์คู่อยู่ที่นี่อะ พี่ทั้งสองคนชื่ออะไรกันเลยจ๊ะ พี่นี่สรนรินทร์ ผมสินนารายณ์ เอาละ ผมหยอดทองครับ เหยียดแม่ พอได้ยิงแล้วตาหลอขาว่า น้องสาวคนสวย แม่ผมมวย ผมตัดเส้าจุย ปัดรุยรุย ปัดไรไร ปัดไรละลาลม ไม่ทราบว่าน้องสาวมาจากไหนล่ะน้อง มีแฟนหรือยังล่ะครับ ขอเฟซได้ไหม ขอไลน์ได้ไหมล่ะครับ น้องไปกับพี่ไหม พี่จะพาไปเที่ยวตลาดควนนุน ไปไหมน้อง ไปแลลาดนัด เดี๋ยวพี่จะซื้อปลา ปลาเหรอคะ ไม่ใช่พระเลยน้อง ปลานี่ปลา ปลา รู้จักไหมปลา ปลา ไม่เข้าใจค่ะ คือปลาน้องรู้จักปลาล็อตไหมน้อง ปลาล็อต ปลาล็อต น้องไม่รู้จักหรอกค่ะ ปลาล็อตนี่มันโยคล้ายปลาทิง น้อง โยคล้ายปลาทิง แต่ตัวมันลายลาย มันยังเซ็ตเป็นเฮี้ยงอะน้อง มันยังเซ็ตเป็นเฮี้ยง เวลาโทกน้องเออ มันบาดหมูเจ็ด ไม่เข้าใจหรอกค่ะ ไม่รู้จักปลาล็อต ไม่รู้จักปลาทิง และรู้จักดุกไหมน้อง ดุก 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 รู้จักไหมน้อง ดุก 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 ปลาอะไรนะคะ ดุกดุก อันนกดุก มันโยคล้ายกับปลา มันโยคล้ายกันนะกับปลาทิง แต่มันยังเฮี้ยงสองข้างอะน้อง มันยังเฮี้ยงสองข้าง มันโยคล้ายกับปลาคางโคน ไอ้เปรตไร ไอ้ปลาคางโคนมันคล้ายๆกับกันลาว มันรู้จักไหม มันโยสองน้ำ ไอ้สัตว์เลนนี้มันโยน้ำจืดก็ได้ น้ำเค็มก็ได้ ส่วนมากมันจะโยแถวแถวเลน้อย แถวแถวภาคพระ แถวแถวลำปำ มันก็ใช่เหรอ ปะกู้ก็ว่าทอง ไอ้ยา รู้จักไหมน้อง รู้จักไหม ปลา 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 น้อง เฮ้ย เวียนหัวกูแล้ววะ อีจีบยิ่งเหยียดแม่ อีพายิ่งไปเจอปลา ไม่โยกก็ไปจีบปานนั้นแหละทอง เออ ก็ต้องก้าวไปแรงว่านว่าน แรงว่านว่านกับน้ำผึ้งยวงนั่นแหละ เอ๊ะ เสียงเองจังกูเลย มา มา น้ำผึ้งยวง น้องสาว อยากทราบว่าน้องสาวนี่มีแฟนแล้วหรือยัง ถ้าน้องสาวยังไม่มีแฟน หัวใจวังเวงเอกา เอาพี่ทองไปซุกลงที่ตรงนี้ ตรงนี้ ตรงนี้ ได้มาน้อง น้องสาวคนสวย มาประสานพันรบประจบปากเห็นน้องสาวน่ารัก เหมือนกับหมาพุดเดิ้ล เหยียดแม่ ไม่รังโยกับมึง ต่ำท่วมสะกดบลอย เหยียดแตด แหม รุย แหม เหยียด อย่าด่าทอง อย่าด่า มึงว่าทั่วกูต่ำท่วมไปสะกดบลอยปันพรือ เหยียดแม่ขี้กัดเลย กัดหายโย ถ้าพวกกูจีบยิ่งแหละไม่อ้อนแรงเรื่อง เอิ้นแรงเรื่อง วันก่อนกูไปจีบเจ้านู้นแต่ก็โผล่ เหยียดแตด แหม กัด กูจะมาเล่นก้าวรูปก้าวรอย ไอ้เมืองว่า ไอ้ตองรัดดวงให้เลยเว้ย ปรีด โย หัวก้ามทูนแมว จีบยิ่งเลย เดน กูยังมีควาย เข้าใจไหม กูยังมีควาย เดน กูยังมีควาย ควายเค้ก ไอ้ย่า ไอ้เมืองไม่เข้าใจเลย ไม่เข้าใจภาษาวัยรุ่นกับว่ามีควาย อาด เด้ อะไรวะ เดนเข้าใจเลยว่าอาด อย่างนั้นเลยเดนเอ้ย เอ๊ะ ถึงวันเรื่องกันนี่ ถึงว่าคราวมือกี่บอส มือกี่บอส กูอยากจอวิตายกับมัน เหลือตี ไม่ไกลได้เลยกับนักร้องที่ปานนังรถเก๋ง อันนี้ ไอ้ทองแลแลตำหน้าตำตาพอเห็นลูกสาว แม่เอ้ย หน้าแดงไก่ต้ม ไอ้เนียนเมาเหล้าขาวเลยเด้อ ไม่ใช่ว่าเลย เหล้าเบิกโรงครึ่งท่อน หมึกจะแล้ว ใครมือเบส แดงกุ้งเลยเหล้าของกู แต่ของเราดีจริงนั่นโลโก้จุดนี้ ใส่ไม่ไกลเปลืองเหล้าแดง ใส่ไม่ต้องเปลืองเหล้าขาวนี่ อันนั้นก็แต่งเพลงไว้เพลงหนึ่ง เพลงอะไร จะกินเหล้าไรก็ไม่ถูกใจ ถ้าเหล้าขาว คนจนไร้ตังค์อย่างเรา ขอเพียงได้เมาเหล้าขาวก็พอ เหล้าขาวสุรา รสชาติถูกใจ ยิ่งน้อง ยินดีนักแกล้งใจแกล้งยอ เพราะเรามันพ่อลูกหอทองแดง วันไหนไม่ได้กิน กูแทบจะลง แดงตาย จะเดินวุ่นวาย ร้อนตัวเป็นไข้ ไม่เรี่ยวไม่แรง ได้กินทีไร ชักถูกใจ จนหน้าแดง เหล้าขาวสุรามันร่อยแรง ถึงขวดจะแพง กูไม่เคยซื้อ แต่ของเพื่อนเพื่อนเออจะด่า ก็ไม่ถือ เพื่อนด่าเท่าไร กูไม่ถือ เพราะเบียร์อีกเออหาไม่กระแตก แต่ของเพื่อน เพื่อนเออกูเมา แทรก แทรก แล้วไปถึงบ้าน หยุด มึงอย่าเล่นนะ ถ้าเล่นกูแทง ไอ้ไรก็ว่า กินแต่ของเพื่อน เพื่อนเออกูเมา แพรด แพรด กลับไปถึงบ้าน เมียไม่ให้ ใช่ไม่รู้ พอเมา แพรด แพรด เหม็นขี้ตายบ้าน จริงกันได้ แต่ว่ากินแต่ของเพื่อน ไม่กินของเพื่อน เพื่อนกันลาเบิกโรงจ่าภาพนู่นเลย แต่ตัวเองดิ พี่ทองกับพี่เมืองหยุดพูดกันก่อน ผมจะพูดกับผู้หญิงคนนี้อะ น้องมารอเกณฑ์คู่ คู่ของน้องชื่ออะไรล่ะจ๊ะ ชื่อพระสอนนรินทร์ค่ะ เหรอ พี่สอนนรินทร์ ก็พี่นี่แหละจ๊ะ สอนนรินทร์ พี่ครับ พี่ครับ ว่ายังไงน้องสินนารายณ์ พี่อย่าลืมนะว่าพ่อสั่งเรามาแล้วว่าให้หาวิชาก่อนหาเมีย พี่อย่าหลงกลผู้หญิงคนนี้เลยนะ พี่รู้อะไรเป็นอะไร พี่กินข้าวต้มมาก่อนน้อง นะ พี่พูดเอง น้องไม่ต้องพูด หยุดพูดไปเถอะ แต่ว่าน้องสาวคนนี้มันเล่นปือจูน เวลายิ้มปากแดงมันไม่ร่อย แต่พออ้าปากเหงือกเขี้ยวไม่ทิพย์นั่นนะ ตาแดงนกกดแลกูมันจะกินเข้าไป ปลื้อโจ้นี่ มึงว่าไหมเมือง กูรอนานนี่ กูไม่แพร่มบ่ร้อยหรอก มึงได้แลทอง บ่เห็นเมียแหละแม่เอ้ย ตาหวอน หวอน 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 อยู่แต่ตู้ครัวก็ ตาว่าลูกสาวเรือนไกล แล้วดำโดราตุงใน ลูกสาวก็ยังแหละปล้ำแต่ก้าไปดับข้องในเรือน แล้วตาหวอน หวอน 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 ใช่ ตาปอว่านางทรงโยงามงาม และปล้ำแต่หนุงผ้า ก้าวไปแก่แก่แก่เปอ เอ็นว่ามึงไอ้ทองเหมือน เอ็นว่าไข่เป็นปรือ ยันผิดคิวเลย ผิดคิว ใช่ นางทรงเม่นมากกว่าหัวไปโตกัน เจ็ดแหม่มไข่ไปเลยระดับบุญกู อุบัติเพ น้องสอนนรินทร์ครับ จำคำเสด็จพ่อ เสด็จพ่อบอกว่าแล้วให้หาวิชาก่อนหาเมีย เพราะเรายังหนุ่มๆ แน่นๆ หาวิชาเสียก่อน ไอ้เรื่องเมียเราหาต่อได้ก็ได้ ถ้าว่าร่างกายเรายังรอด เราต้องหาเมียได้ แต่วิชาเราหาไปก่อน ไอ้เมือง มึงอย่าพูดอย่างนี้ หาวิชาหาตอนแก่ก็หาได้ แต่หาเมียเราต้องหาตอนที่เราหนุ่มๆ มึงไม่ต้องพูด ไป อย่าแลงเปรตมันแล้วกันนะ คือน้องสอนนรินทร์ครับ ว่ายังไงทอง ฮะ ว่ายังไง คือผมบอกตรงๆ ว่า ไอ้เรื่องหาวิชานะ ตอนแก่ก็ได้ แต่หาตอนไหนก็ได้ แต่ว่าคำสั่งของเสด็จพ่อนี่เป็นใหญ่ เพราะแกบอกแล้วเรามาสี่กับสี่ อย่ากลับไปสาม และอย่ากลับไปสอง และอย่ากลับไปห้า ห่าน แกสั่งไว้ตั้งแต่ออกจากเมือง ตึงพี่ทองในฐานะที่พี่ทองเป็นคนเฒ่า พี่ทองจะก็บอกว่าให้เรียนวิชาก่อนตะนอง ต่อหาเมีย มึงไม่ต้องพูด ไอ้ลูกหมา ไอ้หน้าสัตว์ ไป ตาตำตาพี่เขานี่ตัวของนี่ตน สารเรี่ยวแรงดี พอพันนี้พันนืดพันปรือกันนะ เอาอย่างนี้ อัปสรจ๊ะ พี่จะรับอัปสรนี่ไปเป็นเมียของพี่ เพราะไหนๆ ก็อัปสรเป็นเกณฑ์คู่ของพี่อยู่แล้ว พี่ ผมบอกพี่แล้วว่าหาวิชาก่อนต้องหาเมีย สินนารายณ์ ถ้าสินนารายณ์ไม่ฟังพี่ ไม่เคารพว่าพี่เป็นพี่ ก็ออกไปเถอะน้อง ออกไปจากที่นี่ พี่ครับ ผมขอร้องเถอะพี่ เรามาด้วยกันต้องกลับด้วยกัน ไม่มีทาง ถ้าอยากจะเรียนวิชาก็ไป แต่พี่ยังหาเมียอยู่ที่นี่ ไป โอ้ พี่ ทำไมพี่ทำอย่างนี้อ่ะ ไอ้ลูกหมาสองตัวก็ไปเสียด้วย จำไว้นะครับนะ ตนหยิกผมวันนี้แล้วน้ำตาตนจะตกเวลา อีหมานี่ อีหมานี่ ตุ้ม ตุ้มแล้วรำมาจากเล่น้อย จำไว้นะ ก็ให้สุกี้สุกัง ให้สองคนสุการังสุการูเลยนะ พี่ตัดสินใจได้ดีที่สุด อัปสรจะเป็นภรรยาของพี่อย่างดี เพราะอัปสรสวรรค์นี่เป็นเกณฑ์คู่ของพี่ เทวดาบอกแล้วว่า พระสินนารายณ์เป็นสามีของฉันในอนาคต ถ้าน้องเห็นพี่เป็นคนรัก ก็มาเถอะจ๊ะ มาทางนี้นะ มากับพี่ ค่ะ มาทางนี้เลยค่ะ โถพี่ พี่ กอดทำไมอ่ะ เห็นว่ารักกันก็ต้องกอดดิจ๊ะ อย่ากอดสิ อุ้ย หอมเขาทำไม เขาคนรักกันเนี่ย จะไม่หอมยังไง โอ้ย อย่ามืออย่าซนสิ ฮะ ไอ้นี่อะไรเนี่ย ตรงไหนอ่ะ เนี่ย ที่หน้าอก ของเด็กดูดไง อ๋อ ของเด็กดูด อย่าจับสิ โอ้ ผู้ชายอะไรไม่รู้มือไวเป็นบ้า อุ้ย อย่าจับเขาสิ มาทางนี้นะจ๊ะ โอ้ หญิงกับชายก้าวไกลไม่ต้องซ้ำ โอ้ หญิงกับชายก้าวไกลไม่ต้องซ้ำ นั่งเคยจำเคยมา โอ้ เพื่อนนาหลายร้อยโอ้ เผือกกับทราย ควายกับหญ้ากับป่าปน ใครจะทนอยู่ได้ และบอกว่าไม่เลย นกกับแร้ว แมวกับหนูกับเขียด ถ้าชายนอนเบียดเศร้าๆ ว่านั่งไม่ต้องแล้วเลย หญิงกับชายรู้ดีผู้ที่เคย ผู้ชายเว้ยของแปลก แยกหนึ่งคืน ยามชายนอนชายกอดให้นูนหัว กำดอกบัวจันเสี้ยว เอาแม่ป้าพ่อลุงเอา ป้าพลอยเกลียวทั้งพื้น เมื่อไก่ต่อก้ามาลอดอกกับไก่ตี เหมือนไก่ต่อมาลอกับไก่เตียว ไก่เมียบินลับ โอมานอนก็บิง โอพี่เป็นเจ้าเนื้อเลือดทำกินลองสินเจ้ากรรม ไม่ลองนำข้าวเบา โอ้ย ปล่อยสิ ทำไมซุกซนอย่างนี้ โอ้ย ปล่อยสิ โอ้นางตัวเอียด นางตัวอ่อนแล้วหรือน้อง ตัวเอียดตัวอ่อนตัวอ่อนเอ้ย จมหนูอยู่ข้างจากโกดัง นางอัปสรไปที่จอมหลวง ไปที่จอมหลวง ณ สำนักงานพระครู ตักกศิลานคร ปัตติสาป่าโมกข์ ท่านอาจารย์สุพัฒน์ ได้เป็นเจ้าอาวาสในวัดนี้ พร้อมด้วยลูกศิษย์นายหนูหนุ่ยนายเด้ง วันนี้ก็จะปรึกษาหารือกันในเรื่องอะไร พี่น้องติดตามชมต่อไปนะครับ แล้วยกโยคังยังโยคีที่ป่าลึก พ่อเป็นนักสวดบวชไม่สึกนะลูกนา เป็นฤๅษี พ่อสละทางกิเลสโดยเจตนาดี บรรพชาอยู่ที่นี่ 40 ปีกว่าๆ นี่ลูกนายหนูหนุ่ยนายเท่ง ทั้งสองคนนี่เป็นลูกศิษย์ของพ่อก็เป็นเวลาหลายวันแล้ว เมื่อก่อนนี่นายหนูหนุ่ยนายเท่งนี่เป็นพรานป่า เที่ยวล่าเนื้อล่าสัตว์อยู่ในป่าแถบนี้ จนมาถึงพ่อ พ่อได้เทศนาให้นายหนูหนุ่ยกับนายเท่งนี่ได้รู้ ทุกสิ่งทุกอย่าง นายหนูหนุ่ยก็ได้ละไม่ฆ่าเนื้อฆ่าสัตว์มาอยู่รับใช้พ่อหลวงก็เป็นเวลาหลายปีแล้ว ก่อนอื่นผมนายหนูหนุ่ยก็นมัสการท่านเจ้าอาวาส และพ่อแก่ฤๅษี และก็พ่อหลวง และพระใบฎีกา และตลอดถึงท่านเจ้าคุณ ครบเลยนะ อย่ามาเลื่อยอยู่ ผมก็เดินนายเท่งจะขอทำความเคารพ พระอาจารย์ ผู้ที่ประสิทธิ์วิสัชวิชาให้กับผม ถึงเป็นที่ไอ้นายเท่งนี่ เทิดทูนขึ้นหัว รักเสมือนพ่อหนึ่งคน ขอบใจเลยลูกเอ้ยนายเท่ง ไม่ไหวก็จริงไอ้แก ว่ารักแกเหมือนพ่อหนึ่งคน แล้วพ่อหลวงเย็ดแม่หมูได้แล้ว ไม่ใช่ ครูบาอาจารย์เราเทิดทูนเหมือนพ่อ ว่านั้นนะ ไม่ใช่พ่อเลี้ยง มึงอะพ่อแรงละผ่านโย ไม่ผ่าน ถ้าผ่านโยตุงโด ตุงไหน คลองแม่เตยดู นั่นไอ้ผ่าน ละแรงกับมึง แรงยากไอ้หนูหนุ่ยเอ้ย โยในวัดโยกับกูแล้วขัดกันโย รบกันโย นั่นมันปันปรือนายหนูหนุ่ย แต่โยในวัดนี่คนข้างวัดกันแรงจังเสียแล้ว ว่านายหนูหนุ่ยนี่เป็นไปแต่กวนบ้านก็มั่ง ไปแต่ลักไก่ก็มั่ง แล้วต้นอย่าลืมนะครับว่าโยวัดต้นนี่วัวโจนี่ตายโหง แม้แต่ป้าปากระถินไม่เคยมาทอดสักคน โยมาพร้อมแล้วพ่อหลวงเอ้ย บอกตรงๆ ว่าผมโยวัดนี้ ถ้าวัดผมเซ็นใบลาออกได้แล้ว ผมไม่อยู่แล้ว วัดเพื่อนก็ไหว้ผ้าป่า ไหว้กฐิน ไหว้งานศพ ไหว้งานผี วัดเรามาไม่ปึ๊ด เคยมานี่มาแล้ววัดพ่อหลวง ตามใจไอ้ได้ปักป้ายตั้งเพ เขามาละหมูในวัดปักป้าย เขากินเหล้าในวัดปักป้าย ตามใจไอ้ได้ก็มาปล่อยลูกหมาลูกแมว ปล่อยในวัดแล้วก็เจ้าหลวงปักป้ายตั้งเพ พ่อหลวงว่าวัดเรามีแล้วตั้งแมวหมา โยมไม่ต้องจัดหามาถวาย วัดต้องการปูนหินและดินทราย เหล็กก็ได้ไม้ก็ดี สีก็เอา วันก่อนกูแก่แก่ลบว่าเจ้าตั้งวัด ปันปรือหลานหนูหนุ่ย กูว่าวัดเรามีแล้วตั้งแมวหมา โยมไม่ต้องจัดหามาถวาย วัดนี้ต้องการปูนหินและดินทราย เหล็กก็ได้ไม้ก็ดี กูเขียนว่าชีก็เอา แล้วก็ว่าเจ้าวันนี้ผ่านกันตั้งวัดจริงแล้วครับควร ปันปรือ มึงก็รู้ใจว่าวัดเราแม่ชีมาบวชวัดจ้า ถึงพอดีแม่ชีหันแกขึ้นไปรำหน้าพ่อหลวงรำจืดจืดจืด แม่ชีว่าพ่อหลวงขา ไม่รู้ใครข่มขืนหนูกันแหละคืน เอ้า แล้วข่มขืนหนูเลยเรื่องอะไรแม่ชีอะ ว่าแม่ชีอะหนู โอ้ นี่หนูบวชเป็นชี ไม่ใช่ คือแม่ชีแกจวนแทนตัวแกว่าหนู แกว่าพ่อหลวงเอ้ย แหละคืนไม่รู้ใครข่มขืนหนู แต่หนูจำไม่ได้ว่าเป็นใคร แต่รู้ว่าหัวละล้าน หัวล้าน อันนี้ไม่ปลาก็ดีแล้ว ถึงพ่อหลวงว่าปันนี้ตัดแม่ชีเออ ต่อกำถ้ามันไปหลาย เอาที่แม่ชีกรีดไว้ กำขึ้นยิงไปหลาย แม่ชีพอก้าวไปคนกรีดคน ก้าวไปคนกรีดคน ว่าจะมาบอกพ่อหลวง พ่อหลวงว่า พระเณรตังหลายมายืนเรียงกันหน้ากุฏิ ตึงเช็ค เณรหนึ่งกรีด พระหนึ่งกรีด แต่ตกลงพ่อหลวงสองกรีดหนู เห็นท่า กันได้นะ โดยจากอีเบิ้ลดู กูสัตว์กับไม้เท้าตายโหง กูเป็นพระปฏิบัติ กูไม่ได้เป็นคนปานนั้น เราแหลงพระวัดอื่น อย่าแหลงพระวัดนี้ บ่เรื่อง พอแต่เมื่อหนุ่ยๆ เอ้ย นี่วันก่อนในศาลา ในห้องน้ำวัดศาลา กูเห็นเคยเขียนอะไรไว้ เขียนว่าหรือ เคยเขียนไว้ว่าอกหักเพราะรักชี เออ เคยเขียน ผมเนี่ยพ่อหลวงเขียน โอ้ ไม่ได้ ไม่ได้ ทีหลังอย่าเที่ยวกรีด อย่าเที่ยวเขียนในประตูห้องน้ำ ถ้าอยากอีเรียนศึกษาผู้ใหญ่ไปเรียน ไม่ใช่มากรีดมาเขียนอยู่ประตูห้องน้ำ ทีหลังอย่าทำ ครับ ถึงยังอยู่วรรคหนึ่งเลย ไอ้ได้ลาพ่อหลวง แต่ว่าตัดแรกกันอกหักเพราะรักชี ถึงกะนี้เขียนไว้ว่าบวชชีเพราะหนีรักกัน เคยเขียน เหมือนกับผมหลาเนี่ยพ่อหลวง โอ้ เต้ในมือไม่จุ่มเออ แหลกแม่มึงเกิดมามือไม่จุ่มเออ อ้ายว่างไปพ่อหลวงนะ ทีหลังอย่าเขียน ครับ ไม่เขียนแล้ว จะจำไว้วันนี้เป็นต้นไปว่าทีหลังจะไม่เขียนแล้ว เออ แล้วไป เดี๋ยวถ้าพ่อหลวงยังทิ้งก่อนเลย ใช่ แล้วตัดหลังแต่ว่าบวชมา 5 ปี เนี่ยงอยชีคนเดียวมันเคยเขียน โอ้ อาจารย์เขียนเต้ยันดอก ว่ากูก็จำเอาเอง ไม่มีจำเปรียบได้นี่ในวัดนี้ ขนาดว่าเปล่าในวัดนี่ ยอมปักไฟอย่างไรเกิดขึ้น แล้ววัดเราก็จังเปรียบ 7 วันแกงส้มตั้ง 7 วัน วันแรกแกงส้มข้าม วันที่สองแกงส้มนาว วันนู้นแกงส้มนาว แกงส้มข้าม เวียนเวียน เจ็ดแม่มหน้ากูมันคอข้ามแล้ว ไม่แกงอื่น ปึ๊ด วันก่อนไปยื่นบาตรแต้วแต้วปากปลาได้แม่กุ้งมา เดินมาลอดวัด อ้าย นอนแดงอยู่นู่น เคยว่าพ่อหลวง นอนแดงอยู่ดู พอมาถึงวังเกตรงนั้นแล้วโตก็ปานเดินเดียวตรงนั้น พรึ้ง จ้อง ไปถึงก่อยเลย ว้าว นอนแดงอยู่ดู จัดกูกับไม้เท้า ปรีดเป้คน นี่ถ้าว่าไม่ใช่งาจารย์แหละ กูลิ้วโยนกุดแต่แล้วนี่ อย่าบ้าโย อย่าบ้าโย นี่พุทธาจารย์ว่าหนูหน่อยเอ้ย อย่าเตียวเครือ อาจารย์ของเรานี่ เรานี่มาพลอย มาพลอยโยกับอาจารย์เต่ากับว่าสัตว์เล็กมาผึ่งสัตว์ใหญ่ ท่านอาจารย์นี่เปรียบเรื่องสัตว์ใหญ่ เรานี่สัตว์เล็ก เปรียบเสมือนเห็บมากินเลือดหมา ถ้าไม่หมาเห็บตาย ไอ้เรานี่เปรียบเหมือนเห็บ ถึงอาจารย์หยุดท่า ท่าขึ้นแต่แรกดี พอสุดท้ายเปรตดอก แกนได้แล้วเนี่ย โยนี่ มึงไงกุดหลังโน้น โน้น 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 หลังโน้น ติง ได้ตังค์ไหมแล้ว โน้น กุดหลังโน้น ปันปลือได้ตังค์ไหม ก็บอกเบอร์แหละ ถึงบอกเบอร์ถูกมา บอกผิด ถึงอันนี้ก็จุดได้ตามอื่น บอกอะไรเบอร์ 874 จังหวะ บอก 874 7 ปีแล้ว ได้โป้กุด แล้วก็แม่นักหน้าอย่างต่ำเด้เอ้ย พอเรื่องเรานี่ ต่ำเด้ เจิมหัวจนเจิมรถ อ้อ วัดใจหลวงกับวัดใจหลวง ไอ้โตก็พอเรื่องเราแล้ว จักจิต วันก่อนก็ปารถมาเจิมคันหนึ่ง เอ็ดแหมมจนเนียนปึ๊ดๆ ปันปรือ แจ้งว่าก็เย็บแปงปิดโตก็แปงเจิมหัวจน จนโอ้ไป กะกล้องทางบนก็แสดงว่าหยิบแปงผิดกันเลยนะ ปล่อยให้นายหัวตาไม่เห็น แล้วถึงพ่อหลวงนี่สามารถเลขกงเลขกินได้ อ้อ พาน พ่อหลวงเรา บอกคาถาเด้กูว่าจีบกันอย่างมัดแล้วกูหมายไม้ คาถาเด้ เออ ว่าคาถาเลย จังหวะวายโววายโวย ยันโปกี้โปเกี่ยว คาถาเด้ว่าพระโอม อีแรงมาอีแรง โอม อีแรงมาอีแรง นอนหาอีแรง นอนนะ แยงนอนแกงขี้เปียก นอนแกงขี้เปียก โอมขี้เปียกของหักมันจากหมู่ ขี้เปียกของหักมันจากหมู่ ไม่เคยรักใครเท่ารักตัวกู ไม่เคยรักใครเท่ารักตัวกู โอมขาดใจปึดขึ้น ไอ้ไล่ลงปึดขึ้นมันตัดท่อเดี๋ยว เฮ้ พอหลวงยิ้มแล้วกูยิ้มบ่ได้ เฮ้ นึกว่ายิ้ม น่าอยากอีตายเลยพอหลวงเรา เอ้ย น่าอยากรอจักเรื่องนี้ อ๋อ กับกูเหลือจักเรื่อง เฮ้ หยอกนี่พอหลวง หยอก อยากอีตายกับเดิน เฮ้ เวียยิ้มดิ ว่ามาไม่ สวดปีว่าชื่อเด้ อียิปต์นะ เฮ้ย อียิปต์ดิ แม่ง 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 ยิ้มมั่งเลย เพื่อนมาเยอะเนอะ แม่ง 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 ไอ้นู่นนี่เล่นโม่มือแล้วพอหลวง เบียร์อียิปต์เจ้ ว่าห้าไม้ ตัวเองกันนี้ ตัวเอง ตัวเอง เบียร์อียิปต์ เอ้ย เอ้ย อีหนุ่ยเอ้ย กูบอกตรงๆ ว่า กูว่าไม้ กูว่าไม้ ว่ากูว่าไม้ มึงเข้าใจไหม เฮ้ย มันปลากวนสมบูรณ์หนูเนี่ย เล่กลางล่างมันเลยนี่ปลาเนี่ย อยู่แต่กาตุกบวช สึกแล้วกับสึกแล้ว กาตุกสึกแล้วนะ สึกแล้ว พอหลวง ไม่เล่นปีตาเออ ไม่เล่นปีตาเออ คืนนี้เออ อ๋อ ไม่ กูหลบหยุดนู่นแหละ พอได้เบียงมั่งมั่ง เออ ปีตากูเปล่า นึกว่ากูได้ มึงอ่ะ โทรมาว่าเดือน 700 700 ทุกวัน ไอ้หลบหยุดกูแหละ เอ้ย พอสักทีได้หลบหยุดได้นั้น เขารักปีตาเป้จนรักแต่หลบหยุด อันนี้มึงกับกูแต่ไม่ขายโต๊ะกับพออย่างนี้แล้ว เออ โอ้ ไม่ กูลุงวิทย์นู่นแหละ เออ วังนี้ลุงวิทย์แต่ไหว้ทุกท่านเจ้าแล้ว ใช่ จังหวะเดินได้ ได้เป็นนายก อยากให้แล่นเราหลบหยุดกูนะ กูสักกับหมายตาให้ตายโหง ไปเถียงแล้วไปอะ อาบน้ำอาบได้มาว่าในวัดมั้งไป เฮ้ย บักชาย เรียกมาด่า ด่า ด่าแล้วชาย ชาย ชายแล้วด่า ไม่รู้วันไหนกูเจียดคอเดี๋ยวนี้ ไอ้หลกสัตว์หมาหันละปกติ ผมไปหาปืนหน้าควาย เออ ไปตา ไปหาปืนหน้าควาย หาปืนมากหลากไม้ หมายผอหลวงนายจันมัง ครับ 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 โอ้ ในขณะที่นั่งสนทนา ก็ในขณะที่นั่งสนทนา ไอ้สามคนเข้ามายังอาสม เออ หวัดดีลูก มาแต่ไหน ไปไหน เออ เจอไรล่ะลูก ผมสินธารายราชกุมารจากนครศรีรัตนาประเทศ ผมมาครั้งนี้เพื่อจะบวชเรียนศึกษาตำรับตำราพิชัยสงคราม อ๋อ อีมาบวช อีมาเรียนในวัดผอ ครับ ตึงไอ้ตัวหลังกันเจอไรอ่ะ ผมขวัญเมือง ผมนายยอดทองครับ นายยอดทอง ครับ นามสกุลตำนานแทง ในวงเล็บแทงเร็ว อ๋อ นามสกุลน่ากลัวนะ มาอยู่วัดผอได้ลูกเออ แต่ว่าอย่ามาสร้างความรำคาญในวัดผอ เพราะจะทำให้มันเสื่อมนะ ไอ้ปลาซ่อนนาริน ปลาซินนารายณ์นี่ผอเลยว่าน่าจะว่า ไม่รบกวนตาเลย แต่ไอ้สองตัวหลังซาเลยหน้าตำตาเขียมๆ อย่าสร้างความอัปรีย์กันในวัด อย่าให้เป็นโลกวัจจานะ ปากโลกมันตีเตียน เข้าใจไหมโลก นายขวัญเมืองนายทอง ขอรับครับกับผม ว่า ขอรับครับผม มาเหนื่อยๆ กัน เอาละ ไปพักผ่อนกันก่อน แล้วผอจะบวชให้ แล้วก็สอนวิชาให้ ไปตะกรุดหลังนู้นไป ไปพักก่อน ครับ ครับ กราบนมัสการลาหลวงพ่อก่อน เออ ไปตะโลกโจกดี อันไหนตรองตัวอันบวชกันไหมอ่ะ บวชครับ อีบวชกันอะไรเมือง เออ กูบวชกัน เคยบวชแล้วกันแหละไม่ บวชทิ้งแล้ววันก่อนไม่ขายตึงน้ำตาลเต่าดอย ยันบวชกล้วยดอก กาผมนายขวัญเมืองกับนมัสการลาพ่อหลวง ไปพักผ่อนก่อนแล้วจะได้มาบวชมาเรียน มึงนี่ตาบวชไม่ปักโกนหมากหรอกนะ โกนแต่อ้อมตะกิดพอ เออ พอแววแล้ว กับ แต่งตายห้องจริงปลัน สวัสดีครับ อย่าคู่นะ อย่าคู่เลย อย่าด่านายยอดทอง ตาคู่ตาด่าแล้ว ชึบ กูแทงเทนั่นแหละ อ๋อ นี่มึงโดราเหรอ ไม่โดรา กูชอบการสนุก โนรา โบราณ โนรา แต่แรก โนรา แต่แก่ โนรา ขององชอบนักหนา กูแต่แรก โนรากันเหรอนี่กู อ๋อ นี่เตินโนรากัน อันเนี่ย มึงว่าบทให้ฟังเลยสักบทที ได้บ่หลวง หลับเอ้ยน้องเอ้ย หลับงอกมือซ้าย จับจอก จับจอกสุรา แล้วโนหลับแก้ว นะบ่าหลับงา มาหลับปลาเป็ด ปลาเป็ดสนุกกัน กล่าวปรารภบทรำ นะมาตำพริกปลาย จำ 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 หลงรักใคร่นางเมรี แล้วขวัญพี่ไม่เอิญ นี่จะเมรี นี่จะเมรี หลังจากที่พี่รถมาอยู่กับน้องเมรีก็เป็นเวลาหลายปีแล้ว นั่นแหละค่ะ พี่รถขา หลายปีแล้วที่พี่รถมาอยู่กับจ้าดารวยเลย เหลือเชื่อครูหมอโนราเด่นไม้มันแรง มันตรงฤๅษีเลย กูอยู่ว่าอย่างแบบ ปรารภบทรำ หลังที่จากพำนักอยู่อาวาส ได้บวชเรียนศึกษาศาสตร์ไม่พลาดหวัง ถ้าพระครูพำนักปากกายังจะขอตั้งเอาไว้ เพราะเวลาไม่ค่อย เพราะเวลามันไม่ค่อยนะ หลายวันแล้วนะครับ ที่คว้าชายศรนรินทร์มาอยู่กินกับนางอัปสร ทุกๆ 7 วันธรรมดานางยักษ์ ต้องออกไปหาอาหาร แต่นางอัปสรสวรรค์ได้พูดโกหกกับพระศรนรินทร์มาโดยตลอดว่าจะกลับไปสู่บนสวรรค์เพราะเทวดาเรียกใช้ วันนี้เป็นอีกหนึ่งวันแล้วครับ ที่อัปสรมาหาศรนรินทร์ ก็จะพูดกันเรื่องอะไร พี่น้องติดตามชมนะครับ พี่จะปลอบสาวอัปสรอย่าร้องไห้ เป็นหรือตายพี่ไม่รั้ง ศรเอ๋ยไปข้างไหน สตรีอื่นหมื่นแสนตัวเด่นใครงามฉันใดพี่ไม่เกี่ยว จะรักเธอคนเดียวเลย จะขอตั้งสัตย์ปฏิญาณสาบานเอาไว้ต่อเทพไทยในจันทร์กว่า โอ้กันนะ จะขอกอดยอดประตูบูชาเชย จะครองเกยเคียงเสน่ห์ นอนกับเธอทุกเวลา แต่ตอนเช้าๆ เข้ามา น้องจะลาพี่ไป นี่อัปสรจ๊ะ วันนี้อัปสรจะไปไหนอีกล่ะจ๊ะ น้องกำลังท้องกำลังไส้ อย่าไปเลย เทวดาบอกว่าให้น้องไปรับใช้สัก 1 วัน แล้วน้องจะกลับมาหาพี่อีกครั้ง แต่อัปสรจ๊ะ อัปสรกำลังท้องกำลังไส้นะ อย่าไปเลย พี่เป็นห่วงนะ ไม่ล่ะพี่ ขัดต่อ เทวดาไม่ได้ เทวดาบอกว่าให้น้องไปรับใช้สักประเดี๋ยวหนึ่ง เดี๋ยวน้องจะกลับมา น้องไปก่อนนะพี่นะ น้องไปก่อนแล้ว น้องไปก่อนนะ ไปแล้วนะ โธ่ น้องอย่าไปเลย พี่เป็นห่วง น้องไปเลยนะจ๊ะ เมียเราก็แปลกแปลก ครบ 7 วันท่องขึ้นสวรรค์หนึ่งครั้ง มันแปลกประหลาด แล้วโอกาสนั้นจะรำพันถึงเปตรา มาอยู่ที่คูหาเป็นเวลาช้านาน แล้วออกมาหาพระศรนรินทร์แม่เอ๋ย ศรนรินทร์ ศรนรินทร์ เออ ศรนรินทร์ ใครวะ ใครเรียกเรา ฮะ ผี อย่าตกใจ อย่าตกใจ ไม่ตกใจหรอกครับ ผีหลอกไม่ขาย ผีหลอกไม่ตาย ไม่เหมือนคนหลอก แม่เอ๋ย ทำไมผีต้องทำตัวให้สูง ถ้าไม่สูงหลอกไม่รอดหรอกอะ ปั๊บปั๊บเต่งตุง ปั๊บปั๊บเต่งตุง ตัวก็ปีนี้ไม่ผอมเท่าใดหรอกอะพี่ ทำไม โดราโรงครูหมากพอได้กินหัวหมู ศรนรินทร์ ศรนรินทร์ เออ ศรนรินทร์รู้ไหมลูก ว่าลูกถูกหลอกอยู่ตอนนี้ลูกเออ กูกับลูกก็อมศรเพชรก็แล้วพี่กันนี่ ศรนรินทร์รู้ไหมว่านางอัปสรแท้ๆ จริงแล้วเมียของเจ้าไม่ได้เป็นนางอัปสรสวรรค์หรอกเออ เป็นนางยักษ์จำแลงมา ฮะ เชื่อพี่เถอะลูกเออ ผีหลอกไม่ขาย ผีหลอกไม่ตาย ไม่เหมือนคนหลอก แม่เอ๋ย แล้วจะให้ผมทำไง กลับสู่บ้านสู่เมืองไปหาน้องมึงลูกนะ ออกจากถ้ำนี้แต่ไม่กี่วันมันอีกินมึงแล้วลูกเออ พ่อไปแล้วลูกเออ บอกให้ลูกช่วยกันนะ จะล่ามมามั่งเออ เปตรามาบอกว่านางอัปสรเป็นนางยักษ์ โถ่ไอ้อัปสรเอ้ย ทำไมมาหลอกพี่ได้ลงคอ แต่ถ้าจะกลับไปบ้านเมือง เรายังไม่ได้ศึกษาตำรับตำราพิชัยสงคราม เสด็จพ่อต้องโกรธอย่างแน่นอน เอาละ เรามีปัญญา จะต้องไปหลอกลวงเสด็จพ่อ ว่าเราศึกษาตำรับตำรามาสุดเสร็จแล้ว และบอกว่าน้องสินนารายณ์ไปหลงผู้หญิง อยู่กับผู้หญิงไม่กลับสู่ราชวัง เราจะต้องขึ้นครองราชย์เสียได้ และวางแผนไว้แม่นยำ ถือว่าทำได้ จะหลอกลวงน้องชายดังปรารถนา ศรนรินทร์เดินทางเข้ากลางป่า ปลานางประเดี๋ยวนึ่งนางมายังคามัง คนจบนางไม่บอกผัว พอรู้ตัวว่าผัวนี้ต้องผิดหวัง นางอัปสรต่อใจ เสียดายจังและนางนั่งลงร้องไห้โอย พอผัวนายจากไป โอ้ พี่ศรนรินทร์ ไม่น่าเลยลูก จากเมีย เมียกำลังท้อง กำลังท้อง แม้ขนาดนางยักษ์มันยังมีน้ำตาให้กับผู้ชายคนรักของมัน มนุษย์คนเราธรรมดาพี่น้องครับ ไม่มีน้ำตาสักหยดหรือไม่ นางอัปสรสวรรค์ผิดหวังนั่งร้องไห้ เพราะผัวรักของเธอได้จากไปจากคูหาเสียแล้ว น้ำตาของเธอหลั่งไหลมาอย่างกับสายเลือด จอมนรินทร์ จอมนรินทร์ไม่น่า เมียกำลังท้องกำลังไส้ จอมนรินทร์ยังจากไปได้ เมียผิดอะไร เมียผิดตรงไหน ที่จากเมียไป เมียรักจอมนรินทร์มาก เมียไม่ได้คิดจะฆ่า แต่วันนี้ต้องตามไปให้ได้ ตามให้พบ ไม่ว่าพี่อยู่ตรงไหน แม้จะแทรกแผ่นดินค้นหาพี่ อัปสรจะตามหาพี่ ว่าโอ้ร่มโพธิ์ของเมีย ว่าโอ้ร่มโพธิ์ของเมีย จะไหนเลยจากไป อดเสียแล้วนะยายนะ อยู่ดีๆ ตอนรัก พระปรักษานั่นแหละหนู แต่พี่อย่ามาไห้ เสียดายเกิน จะขอเตือนเพื่อนสาวที่หน้าโรงหนัง ให้เธอจำเอาไว้มั่งตานางเอ้ย พอขึ้นต้นมันเป็นไม้และปลายมันเป็นเตย จะไหนเลยพี่ชายได้จากไป โอ้รถไฟเรือเมล์ลิเกจะไหน โอ้ท่านว่า มันสูญทีเสียค่า เสียแล้วนางเอ้ย จะตามหาพี่ชายไม่ลาเลย โอ้ตามเชยทูนหัว เพราะผัวจากไป 2 เดือน 3 เดือนมันเคลื่อนคลา พอผัวจากครัว ป่าตามหาที่ดงใหญ่ แล้วกลับกลายก็ร้างกันรำโวย นางมารใหญ่ตามหาสู่ดงรก กดเกลียวเกลียวกันกับกันไร จะตามหาพี่ใหญ่สิ้นซอก 3 เดือนกว่าแล้วนางเดินทางเอื้อซกซก ตามไม่พบไม่รู้ว่าชายอยู่ใด โป้งปางเปียมเหลียบหลักน้ำตามา ตะวันบ่ายนางตึงมาที่ท่าเลย กะละมักเดินทางเข้ากลางไพร แล้วลูกไปยังอารามเพื่อจะตามทาง เพื่อจะตามทาง ซึ่งเป็นอาจารย์ของนางกะละมัก วันนี้ตอนเช้าๆ อาจารย์มานั่งอยู่หน้าศาลา จะมีเหตุการณ์อะไรต่อไปพี่น้องติดตามชมนะครับ า อีกา กา กา ละมาก มาจากไหน ตัวอะไร แต่มา ว้า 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 ทำไมอาจารย์ เมา เมา เดี๋ยวก็เมา ท่านอาจารย์เมาอีกแล้ว เฮ้ย กูเมาแหลก แหลก แหลก นู่นหรอก เออ แหลกปีใหม่นู่น เฮ้ย ยังเมาอยู่เลย ซึ่งมึงมีอย่างไรกันมักเตมาหากู เออ บอก บอก ลูก บอก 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 บอกตารือ รือว่า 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 รือ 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 อาจารย์มาเนี่ย เข้าใจเหรอ เข้าใจ ไอ้แม่นั่นปนหยวกหนูหลาวกู ตูตาได้แต่ว่ามาหากูวันนี้ คืออย่างนี้อาจารย์ หนูพลาดท่าอีเปรตหนู ตูว่าตาก็ออกหลูหนู หนูพลาดท่ากับไอ้สอนนรินทร์ ไอ้สอนนรินทร์มันข่มขืนหนู กูตามสักคำที่ว่า ไอ้สอนนรินทร์เมามา ฮะ เมาไหม ไม่เมา เอ้ย ไม่เมา เห็นข่มขืนมึงนี่แท้วะ มึงให้กูไปรักกับกูเจ๋งด้วยแย่ตอนนี้กับมึงไง คือไม่ไหวเลย มันเมากันยาวอ่ะ มันเมาจอมไม่หรอก แต่เอามึง ไม่รู้อ่ะหลวงพ่อ แต่ตอนนี้หนูท้อง 3 เดือนแล้ว อาจารย์ช่วยหนูด้วย ฮะ มึงอย่าให้กูต่อมือต่อตีนนี่หรอก ฮะ ให้กูต่อมือต่อตีนอย่าเลยหรอก กูอย่าให้หรอกแล้ว ฮะ อาจารย์เอาลูกออกจากท้องหน่อย อ้าว ไปทุกศาลาหรอกเออ นะ ไปโรงพยาบาลด้วยก็ออกไง ขนาดแต่บางแก้วหรอกเออ ไม่ใช่ปากไก่ออก มันเกิดตุ่มมันในไอ้ห้องน้ำเบิด เออ มันปอบมันเพิ่งอี้ไปพอนแล้ว มันเกิดตังเรื่องเยอะ เฮ้ย มันอัตโนมัติหรอกเออ โลกคนมึงเกิด มันเกิดหน่วยไหนตั้งยาแล้วก็มันปล่อยพอน คนในโยมจัดเวรกรรม แม่เอ้ย คืออาจารย์ทำยังไงก็ได้ ไอ้ลูก ไอ้สอนนรินทร์ในท้องหนูเนี่ย ออกจากท้องหนูไป เอาวันนี้กูตรวจแลดาวแลดวงแล้วว่ามึงเนี่ยอยู่ในละวะปลา ละวะปลา อาจารย์ลิ้นดีนะ อ๋อ ลิ้นดีเหรอก็ ลิ้นดีมันมือปีเลยนี่ ทำไมถ้าลิ้นไม่ดีมันปอไม่ออกหรอก โอ้ย หลวงมึงปักอยู่กับ มึงปักอยู่กับปอหลวงสัก 2-3 เดือน แล้ววันหนึ่งวันใดมึงปนโกรธแล้วกูจะเหยียกโลกมึงใส่ไว้ในท้องนางซิ่ง แล้วกูให้นางซิ่งมันเกิด มึงไม่ปักเจดีย์ เข้าใจไหม ไปปักไป ไปหาต้มกินใบตองใบกัน กูจะให้ลูกกูเกิดออกมา และกูจะให้ทำล่าพ่อมันอย่างแน่นอน จำไว้นะสอนนรินทร์ กูจะฆ่าให้ได้ ตอนนั้นอยากเข้าบำนักสุอาวาส ด้วยอำนาจสัจจามีปราดหวัง 3 เดือนมาพักอยู่สู่วัดวังจะก็ตั้งเอาไว้ เพราะเวลาไม่ก่อน เพราะเวลาไม่ก่ จะพาท่านมาพบกับนครกำแพงแสน องค์กษัตริย์เทพทวนทองพร้อมด้วยพระนาง 12 ราศี ภาพที่ปรากฏต่อสายตาพ่อแม่พี่น้องก็คือฟ้าหญิงนันทวดี วันนี้ตอนเช้าๆ ฟ้าหญิงนันทวดีมาปรึกษากับนางอ้วน จะปรึกษากันในเรื่องอะไร พี่น้องติดตามชมนะครับ เขา และเหมือนบ่าวเมาสุรา ดังปะเปียบเขาจับยับเข้ามา ดังจะว่าเรื่องสาว ไอ้บ่าวบ่าวนึกมี ตกตอนดึกนึกอยากจะแก้หนาว เพื่อนสาวสาวหน้าโรงหนัง สาวยานางหน้าสี เด็กบ่าวบ่าวกินหน้าเจ้าทำมี เด็กบ่าวบ่าวกินหน้าเจ้าทำมี ตกตอนดึกต้องนอนดึกเหมือนกัน แต่หัวค่ำไปดึกเช้าในเช้าดึกกวนใจยามนอนใกล้กัน สาวสวยจอดบ่าวหน้ากอดกลางวัน ตกกลางคืนหน้าก้มยืนจำลอง อายุ 17 มันสวยเด็กสามแรก สามนอนนั่งให้คนแรกเอา น้องบอกตรงๆ ว่าผู้ชายสมัยนี้น้องไม่ชอบหรอกค่ะ เพราะผู้ชายสมัยนี้มันจี่คอกันทุกคน น้องอยากเป็นนักรบค่ะ อยากเรียนวิชาต่อสู้ วันนี้นันทวดีเนี่ย จะลาพ่อลาแม่ ไปหาสำนักตาพระครู เพื่อจะศึกษาตำรับตำราพิชัยสงคราม เพื่อจะเป็นนักรบ แต่น้องขา น้องนี่เป็นผู้หญิงเลยค่ะ เออค่ะ ผู้หญิงนี่ก็ว่าอยู่กับเหย้าเฝ้ากับเรือนเลยค่ะ เออ ปฏิบัติสามีค่ะ การเป็นนักรบนี่ต้องเป็นผู้ชายเลยค่ะ เออค่ะ สมัยนี้นี่ไม่มีเลยแหละค่ะ นักรบผู้หญิงเนี่ย ในอยู่นี่ค่ะ เออ ต้องเป็นแม่ศรีเรือนค่ะ เออ อยู่กับบ่าวเฝ้ากับเรือน ฉันบอกตรงๆ ว่าสมัยฉันนี่ค่ะ ฉันกับผู้ชายนี่ฉันไม่ค่อยชอบเลยค่ะ เลยค่ะ ผู้ชายสมัยนี้เนี่ยมันหลอกลวงกันมากค่ะ เออค่ะ เจ้าชู้ทุกคนค่ะ ไอ้บ่หนังนี่ ไอ้บ่โนรานี่ค่ะ เออ มันเจ้าชู้ตังที เมื่อสมัยก่อนนี่ค่ะ ฉันเคยได้กับหนังขุนทองเลยค่ะ ฉันได้กับหนังขุนทอง 2 ปีค่ะ เออ กับหนังขุนทอง ไปแจ้งความฉันค่ะ ไปแจ้งความทำไม เสียงว่าฉันตดใส่ไข่เขาค่ะ ทำให้ไข่เขาตาย แล้วไข่เปรตได้ละค่ะ ใจอ่อนมันไข่ขาวละค่ะ ฉันเลิกกับหนังขุนทองกัน เลิกอยู่ไม่ได้ค่ะ ฉันก็ได้สามีใหม่ชื่อว่าหนังคริงน้อยพัทลุงเลยค่ะ ได้กับหนังคริงค่ะ เออ หนังคริงแปรแต่หัวชนค่ะ เออ ฉันเลิกค่ะ พอเลิกจากหนังคริงก็มาได้กับลูกคู่หนังเลยค่ะ ได้กับลูกคู่หนังตะลุง อะไรค่ะ ได้กับมือทับค่ะ เออ ชื่ออะไร ชื่ออาจารย์โชคค่ะ เออ อยู่ดงกว่าง แกไม่ขายได้แล้วค่ะ แกขี้กินดวงค่ะ เออ อาจารย์โชค ฉันชอบเลยค่ะ ได้โยน ถ้าเลกลงเกลได้เลยค่ะ เออ นะคะ ฉันชอบค่ะ เออ พี่โชคนี่เป็นคนนิสัยดีค่ะ เออค่ะ กับฉันกับได้นิสัยดีค่ะ เออค่ะ ฉันบอกตรงๆ ว่าฉันนี่เคยผ่านมือผู้ชายมาตั้งดูกี่คนค่ะ เออ แต่สมัยงานคัดเลือกโรงเรียน งานคัดเลือกควนขนุนค่ะ เออค่ะ ฉันเป็นคนที่บอบบางค่ะ ช่วงนั้นฉันในพี่อ้วนแบบนี้ค่ะนะ ฉันถูกผู้ชายรุมโทรม 30 คนค่ะ เออค่ะ ฉันนอนยิ้มเฉยเลยค่ะ แต่ฉันรักคนสุดท้ายเพื่อนค่ะ เออค่ะ คนที่ 30 ค่ะ เออค่ะ ขนาดว่าโบหนูมันเอาเหมือกเลยค่ะ มันยังลงลิ้นเลยค่ะ เออค่ะ ใจมันพานค่ะ เออ ฉันถูกผู้ชายย่ำยีมาตั้งนานเลยค่ะ เออ แม้แต่ลูกคู่โนราค่ะ ฉันเคยได้ค่ะ เออค่ะ ฉันได้กับเด็กขวางคลองค่ะ เออค่ะ ต่อปีค่ะ เมื่อสมัยนั้นค่ะ เออค่ะ เดี๋ยวไข่แนวล่ามอยู่ค่ะ แต่เด็ก ฉันมาได้กับโบไส้กุลค่ะ ไส้กุลในสังเกลค่ะ เออค่ะ ไอ้ตัวนั้นไม่ไก่ได้ มันขี้ลงลิ้นแล้ว ไอ้เล็กดัดควันมันขี้ตีค่ะ เออค่ะ ชื่ออะไรอะ เด่นผู้ค่ะ เออ ถึงมาได้กับมือกลองชุดทีงค่ะ เออค่ะ ตอนนั้นสมัยนั้นมือกลองชุดเนี้ย ไปอยู่กับโนราสูบินท่านโบค่ะ ปิดไมค์แล้วค่ะ พอจะเล่น แต่ว่ามือกลองนี่กับมันดีสิ่งหนึ่งกับมันโอ้ ข้าชาติเกี่ยวหูมันเวรเลยค่ะ แต่ในยวนตายกับเมียนี่แหละค่ะ เออค่ะ ไม่เจ้าชู้แหละค่ะ เออ ขนาดตีกลองก็ยังวิดีโอคอลค่ะ นะ ถึงฉันไปได้กับหนังสรัญยูทีหนึ่งกันค่ะ แต่ฉันเพิ่งรู้นี่ก็ว่าหนังสรัญยูมันชอบโพค่ะ เออค่ะ ฉันได้มาหมดเลยโบหนังตังพัทลุงเลยค่ะ เออ ฉันได้แม้ขนาดหนังบุญมารุ่งเรืองแก้ว ฉันได้แล้วกัน ว่าท่านไปตำชังอยู่โลกี่ปีค่ะ เออค่ะ หนังมา นะคะ ถึงน้องนันทวดีจะไปลาพ่อลาแม่กับพี่ไม่ห้ามเลยค่ะ เดินทาง หวังตะวันไม่ตันสาย ไปลาพ่อลาแม่นะคะ แล้วก็เดินทาง ค่ะพี่ แล้วชวนพี่สาวเดินทางจะปลางคว้า มาเถิดข้าไปลาพ่อ เพราะเรื่องนี้มันต่อใหญ่ นันทวดีเดินทางกับรามชัย ไปกราบใหญ่เสด็จพ่อต่อหน้า เอาไปต่อหน้าเจ้า รีบเดินทางไปหาเสด็จพ่อเถอะค่ะ เดี๋ยวตะวันมันจะสายเอา ดเนตรสังเกตนะ มีอะไรหรือลูกนั้นที่เจ้าข้ามาแจ้งกิจจาบอกกล่าว นี่โปรดเกล้าจากวัง ว่าหรือลูกนันทวดี ที่นำนางอ้วนขึ้นมาหาพ่อตั้งแต่เช้า มีไรลูกนันที่มาหาแม่ตั้งแต่เช้า คืออย่างนี้เพคะเสด็จพ่อเสด็จแม่ นันจะขอลาเสด็จพ่อเสด็จแม่เนี่ย เพื่อไปศึกษาตำรับตำราพิชัยสงคราม หนูจะเป็นนักรบค่ะ ไม่ได้หรอก ก็เป็นคนหญิงๆ อีเป็นนักรบไม่ได้ นักรบก็ไว้แต่ผู้ชาย เสด็จพ่ออย่าลืมว่าสมัยนั้น สมัยท้าวกษัตรีท้าวศรีสุนทร ยังกอบกู้เมืองถลางได้โดยที่แม่เป็นผู้หญิง ย่าโมนครราชสีมาก็เป็นผู้หญิงนะคะ สามารถกอบกู้ประเทศไทยได้ แต่นี่มันยุคสมัยไหนแหละลูก ได้โยเครื่องสงครามกะทันสมัยขึ้นมามาก มีทั้งระเบิด มีทั้งปืนใหญ่ มีทั้งปืนกล ได้โยก็ไว้แต่รับทหารแหละลูกเอ้ย ลูกไม่มีตังค์ลูกก็อย่าไปเลยลูกนะ พ่อก็ร้องอย่าไป หาผัวลูก หาผัว หาผัว มึงโยห้าม หาผัว ฮะ อย่าไป อ่านเลยตาแกก็สอนลูกให้หาผัว เอา แล้วก็เรื่องลูกสาวใหญ่อะ มีอะ แม่มกันนี่ ลูกเรางาม งามมันสู้แหละสาวๆ หาผัวเลย ก็ได้เป็นนักรบ ไม่มีทาง มือหนุ่มๆ ดำกลานหมด แต่กันลูกอีไป พ่อไม่ขัดลูกนะ ตามอัธยาศัยของลูก แต่ว่าไป อย่าไปหลายวัน พ่อของเจย ไปสองกลับสอง และอย่ากลับมาสาม อย่ากลับมาเหมือนเด็กทุกวัน บอกพ่อบอกแม่ไปเรียนมอตักสิน ไปเรียนหนู เรียนหนูโรโร พามาแล้วลาวแหละ พาผัวลบมา เน็ก นั่นเน็กได้อยู่ ไปเลยลูกนะ อีเดวีวนกับเมื่อละ แล่ลูกกูไว้ดี ถ้าลูกกูปัดปลื้นแหละมึงตาย เลือดไปดิ กะเออกะจันก้อยแล่ดีแหละ กะเออจันไม่บกพร่องแหละ กะเรือดังกะแล่กว่ายิ่งนี้ แต่ก่อนอีไป แม่จะสั่งอะไรไว้สักนิดลูกนะ การเป็นคนหญิงลูกเป็นกษัตรี อยู่กับยาวข้าวกับเรือน แม่จะสอน แล้วก่อนจากไปแม่สั่งอะไร ขอให้ ก่อนจากวังให้ฟังคำแม่สอน อร่อยจังจะฟังคำมานอน คำสอนของแม่ที่แม่มันบอก เรื่องชู้เรื่องชายเจ้ารู้ไอ้ในการ ผู้ชายรายการจะลาดแล้วนะ คำสอนของแม่เจ้าฟังให้จำ ให้งามจำประจำเอาใส่ใจ รถไฟเหลือแม่กับพี่แกตำรวจ มันคอยแต่ตรวจหน้าแลหน้าพี่เอ้ย โอ้ ปต กำนัน ลูกอย่าเอาใส่ใจ ไอ้พวกนี้ละหนูจะอยู่ทุกคน ในหัวกับรถ ลูกจดจำมา แม่รู้ได้ว่าใครมันขี้งอนลูกนะ มันชอบโจ มันชอบโกงชอบปล้น ตอนจะสอนจำใส่ใจ เป็นสาวทั้งทีนะหนูเอ้ย ถ้ามีผัวร้าย ตกเป็นไม้อย่ากันอายเพื่อนอีก อยู่รวมห้องพอมีทองผัวทิ้ง คิดเถิดหนูเจ้าคิดดูให้ดี การนุ่งผ้าให้เจ้าจำเอาไว้ เดินทางปลอดภัย ไปสองลบสอง อย่ากลับมาสาม ไปนะลูกนะ โชคดี ลูกลาก่อนนะคะแม่ ลาก่อนนะคะพ่อ เออ โชคดีลูกเอ้ยนะ ไป โชคดี โชคดี ค่ะ หนูไปก่อนแล้วค่ะ ไปนะอ้วนนะ โชคดีนะ รักษานวล รักษาตัวนะ ดูแลลูกเราให้ดีนะ รักษานวล รักษาตัว รักษาให้ดีนะ กะ ไอ้หม่อมโปกันเลยเลยกะ ไปดีลูกนะ อ้วนนะ ไปให้ดีนะ ใช่ กับอีอ้วนไปให้ดีปันนู ไปให้ดีปันนี้ ถ้าว่าจอบอีอ้วนกะกับจันไม่ต้องนอน พระโรว่าใจ แล้วคนชายนายเล่นนี่ แลมันดีหรือไร เอ๊ะ จำไว้เฮ้ย กูรู้แล้วว่าได้ยี่เหี่ยวมัน เอ๊ะ จอบแล้วอ้วนๆ พี่ๆ ปานนั้น แล้ว เอ้า แหมมันกันนี่ เปิดทูดิ ไม่เปิด แต่เปิดทำได้ไปนอนกับอีอ้วนโตนะ เออ แหมมันก็บายโย เปิดทูดิ ว่าไม่เปิด ไม่ต้องมา แม่เอ้ย แม่อีอ้วนปันนู อีอ้วนปันนี่ ใช่ก็กูมันหลีบ ก็กูมันพร้อม มันหรือ โรคใหญ่กันว่าก็กลัวเหนือแดงเพ่ จำไว้โดดเด้อ จำไว้นายโดด อันแต่โยทุกวันกระโปรงเหนือแดงนี่แหละไอ้โดดเด้อ แม่เอ้ย แม่อยากไว้โดด ไม่แก่ไว้เลยเรา เรื่องคิดควายไม่ได้จุดหยาเนียดนี่ คิดควายบานเตินนะ จุดหยาเนียดละเอือกไม่พร้อมหนูเอ้ย โยนมาตา เอามาตาคิดควายเอ้ย เอาไปเลย เนี่ยแต๊ดแหมมยังโกรธเลยแล้วหลวงใจเออ เมียโยนคิดควายมาให้แล้วเนี่ยกันน้ำเลยนะ เฮ้ย เวร เอิดไม่ขึ้นเงียดแม่มาใจเรือนเมีย ตามใจได้สมบัติเขาไป จำมันได้เลยละ ไอ้วัวหลวง ไอ้หลวง ไอ้วัวหลวงใหญ่ ควายหลวงตา ใจเรือนเขาอย่ามาอยู่วัด อุ้มมาเลยอ่ะเว้ย อุ้มมาไปดี แต่กูหยิกคนหลาวแล้ว กูหยิกแล้วกวดพลีแต่แล้ว อันว่าแต่มาโยแตกเหลือตะบัดมีอ่ะดอก เหล็กมาอย่างไรบ้าง หมดเชื้อตัวกางเกงตัวหรอก มาตะเบิดรถกูบอกว่าไอ้ที่กูหยิกคนหลาวแล้ว เออ ใช่ไม่รู้ อีวันปันนู อีวันปันนี่ อีวันปันนั่น พอกลางคืนก็ปล้ำเพลงใส่ก้องกูวะนะ ลาไปแล้วนั่งทำไมได้ยะ ไม่อันคนเบื่อพอกหยาดเส้น ปั่นปรือ เรื่องอยากกินเพื่อ แม่มันเอ้ย ไม่ใหญ่ไงอยู่ เปิดดูดิ เฮ้ย บายโย เอ๊ะ กันนอนไม่ได้กะ ไปนอนในครัว ไม่แก่แมวจะไปนอนในครัว มาพี่ แต่ว่านั่งคุณตองร้อนอยู่ แต่เมียแม่นอนแล้วนับเบียร์ เมียไปเก็บถมนะครับ เหลือเชื่อ เบอร์นี้บนยี่หน่อยหนามา 300,000 เหลือ แล้วเบียร์ตังเป้ เลยเป็นชอบชอบ อันนี้ใบ 100 จาง ใบ 500 ว่าจาง ใบ 1,000 ว่าเบิ้ล ถ้าแลใบ 1,000 นี่เขาจังชั่วแล้ว ทำไรล่ะวะ จีกเบียร์ดิ ด้วยกันเลยแต่จีกเบียร์เยอะ ยังเท่าไรเลย นาวัวมา 300,000 นาวัวมา 300,000 นั่งนับเปรตอยู่พระนกจนมุกตายห้องดิ เราอีกก้าไปนับพระน้อยเลยว่าตู้แม่เข้าไป เอ๊ะ จะเปิดตู้ไว้แล้ว ใบ 100 ดู หนาจริงอะพี่ หนาเท่าใดเลย 300,000 เล่นว่าอวดบอนยี่ในหนามาเป็นจอบจอบ เหนื่อยไหมพี่ เหนื่อยหน่อย นอนพลางตานา น้องนับต่อได้น้องคอยบอกต่อเดียวนะ นะ น้องคอยบอก กินน้ำเย็นๆ ก่อนพี่เออ สูบยาแล้วกันนอนในบาย น้องนับเอง เออ นอนแหละนะ นอนตาพี่น้องนับเอง ไอ้ตายห้องตายบ้าน ไป มาออกกูว่าเบี้ยตกลงว่าทอมเนาะ ว่าทอม เอ๊ะ ได้วิชานี้มาแต่ไหนอะเว้ย ไอ้หลวงเจยบอก เอ๊ะ นอนนอก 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 ไม่ต้องก้าวมาแล้ว หวานคือ การกูก้าวมาแล้วรถแทรกเตอร์มายุ่งกับกูไม่เพย เปรต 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 ได้วิชานี้มาแต่ไหนอะเว้ย เอ๊ะ จับมัน จับมัน เปรต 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 ไม่แต่มัดตรงไหน มัดอี้ มัดเปรตก็เลยวัด ต้องพระองค์พำนักรอบักยัง แล้วชวนพี่เต้าเดินทางมาจากปลางกว่า นันทวดีก้าวในกลางป่าและนางชมมาลา นางจะมาชม ก่อนที่เราจะเดินทางไปสำนักของตาพระครู ธรรมชาติดอกไม้เบ่งบานสวยสดงดงามมาก เราเก็บดอกมาลีมาลาเพื่อไปบูชาพระกันดีกว่า มาทางนี้เถอะค่ะ วันนี้คว้าชายสินอะไร จะมากราบลาหลวงพ่อเพื่อจะกลับไปสู่ประเทศ ก็จะปรึกษาหารืออะไรกันอีก ให้พี่น้องติดตามชมนะครับ ตอนเช้าเช้าเห็นสินอะไรเข้ามากราบ พ่ออยากทราบมีความร้องถามหา เออนี่ลูก สินอะไร เหตุไฉนตอนเช้าเช้าที่กล่าวมาหาหลวงพ่อล่ะลูก ผมจะกราบลาหลวงพ่อเพื่อไปจะกลับไปสู่นครรัตนาประเทศ โอ้ดีแล้วลูกเอ้ย กลับไปช่วยเหลือพ่อช่วยเหลือแม่ นำความรู้ไปพัฒนาบ้านเมือง เอาเลยลูก การไปในครั้งนี้พ่อจะขออวยพรว่าอยู่ให้มีไขว่ไปให้มีเพื่อน เงินบาท 2 บาทอย่าขาดพก เพื่อถกบ่อร้างในจ้างเด็กใช่ไหมพ่อหลวง เออ ตามใจมึงวะ ไปในครั้งนี้นำความรู้นี้ไปพัฒนาบ้านเมืองให้ดี แล้วอยู่ในศีลอยู่ในธรรมครองสติเอาไว้ ตอนนี้เจ้าก็จดจำตำราพิชัยสงครามของพ่อเป็นที่เรียบร้อย ตามใจเรื่องไรเจ้าจำได้หมด แต่การไปในครั้งนี้พ่อจะให้ของดีไปหนึ่งสิ่ง อะไรดีครับหลวงพ่อ นี่คือไม้คทาวิเศษ สามารถนำให้ลูกเหาะเหินเดินอากาศได้ อยากไรกินไรขอไม้เท้านี้ ไม้เท้าจะให้ทุกสิ่งทุกอย่าง เอาเลยลูกเก็บเอาไว้ ครับหลวงพ่อ ผมกราบลาหลวงพ่อก่อนแล้ว ไปเถอะลูก โชคดีครับ นายยอดทองกับนายขวัญเมืองมาพ่อลูก ครับ พ่อจะให้คาถาเหาะ สำหรับนายทอง นกยูงมันมาตายอยู่หน้าวัด มันให้คาถาพ่อเว้ย ว่าหรือพ่อหลวง ลาขึ้นให้ว่าแช่งลูกนะ ครับ ขึ้นแช่ง ลาลงว่าไม่แช่ง ครับ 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 ขึ้นแช่งลงไม่แช่ง ครับ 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 ผมจะจำไว้ครับ นายขวัญเมืองมาเอาคาถานกออกลูก นกออกมันมาตายอยู่ในวัด มันบอกคาถาเหาะไว้ให้ ว่าหรือพ่อหลวง เวลาขึ้นนั้นว่าออก เวลาลงว่าไม่ออก ครับ ครับ ขึ้นไม่ออก ขึ้นออก ลงไม่ออก ได้ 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 พ่อหลวง ผมจะจำ กราบลาพ่อหลวงแล้วไปแล้ว โอ้ ท่านตาเข้าพำนักพักกายยัง สินอะไรเดินทางออกมานอกศาลา เราจะมาทดลองแต่ของดีกันนะพี่นะ ตอนนี้เราได้ของดีมาคนละอย่าง เขาบอกแล้วว่าของดีนี่ถ้าอยู่กับผู้รู้จักใช้มันจะเป็นของดี ถ้าอยู่กับผู้ที่ไม่รู้จักใช้มันก็เป็นของปลอมวันยังค่ำ เราจะทดลองของดีของเรา ว่าจะใช้ได้หรือเปล่า อะไรครับ ผมจะทดลองของดี ของดีของผมนี่คือคาถาเหาะ อาจารย์ว่าแล้ว เวลาว่าเดชาอาจารย์แหละ คาถานกยูงที่ว่าอาจารย์ให้ขอให้ประสิทธิ์ประสาทวิชาครับ ขอให้สิทธิมีชัยนะเจ้าคุณเออ ลาขึ้นว่าแช่ง เดชาอาจารย์แหละ คาถานกออก เวลาขึ้นว่าออก แช่ง ออก แช่ง ออก ไม่แช่ง ไม่ออก ผ่าน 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 แกนได้คาถาอาจารย์บอกที่พอได้โอ้ไปมั่ง ถึงอาจารย์ว่าแล้วไม้เท้านี้สามารถนึกอะไรก็ได้สมปรารถนา เดชาไม้คทาวิเศษ นายยอดทองขอนึกให้เป็นต้มน้ำเทดิบขึ้นมาหนึ่งหม้อ ว้า ขึ้นมาแล้ว ขึ้นมาแล้ว กินให้หมด อยากทิ้งก่อนเลย เดชาไม้เท้าวิเศษ ขอให้เป็นต้มลอดช่องขึ้นมาหนึ่งหม้อเลย ฮะ แล้วน้อยต้มน้ำเทดิบกับต้มลอดช่อง ใครจะมันเหมือนกัน บ้าใครต้องเออ มึงหารู้ไหมดมเต็มที่ดิบกับดมลอดช่องอันเนี้ยเดียวกัน ไม่กินไม้เท้าที่หัว กิน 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 คืนนี้เอาคืนที เดชะมหากษัตริย์วิเศษ ขอให้เป็นดมลอดช่องแล้วน้ำเทดิบแล้ว ขอให้เป็นนมลวกลวกขึ้นมาหนึ่งหม้อเถิด ว่าเหมือนเดิม มันบ้าใครจองอันนี้ นมลวกลวก นมน้ำเทดิบ นมลอดช่องอันนี้อย่างเดียวกัน แต่แต่ละจังหวัดก็แหลกไม่เหมือนกัน ก็กินให้เม็ด อันนี้ก็พิเศษ เดชะไม้เท้าตะรักจริงๆ ต่อเดียวตีนหมูไว้มาอยู่กับกูแล้วนะ โอ้ย เมืองมึงกินมั่ง กูกินแล้ว เดชะมหากษัตริย์วิเศษ กูกินให้ปันแต่กำนันกินนู่นแหละ กำนันสั่งอยู่แหละว่า ไอ้ลูกกินมากๆ เดชะมหากษัตริย์วิเศษ ขอให้เป็นน้ำเต้าเจี้ยวขึ้นมาหนึ่งหม้อแหละ แล้วกูกินก๋วยเตี๋ยวนู่น เห็นมาเป็นน้ำเต้าเจี้ยว อีกินไม่กิน โอ้ย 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 กินเองกูแหละ ตีหัวตันทีไม้เท้านี้ก็พอที่ว่า ชอบกินแล้ว เค็มตายโหง เอาเหิน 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 เดชะมหากษัตริย์วิเศษ ขอให้เป็นน้ำเต้าอี้ขึ้นมาหนึ่งหม้อ ไอ้จาราคะ ไอ้กินบะหมี่หนูกู มาเป็นน้ำเต้าอี้ ไม่กินไม้เท้าที่หัว กินอะไรไม่กิน ได้ของเค็มแล้ว ต้องหลบที่ กันนี้ตาต่อเดียวกินของหวาน ของหวานมึงกินแล้ว กะของเปรี้ยว ของเปรี้ยวไม่กิน ไว้กินของหวาน ของเปรี้ยว ของหวาน ของเปรี้ยว ของหวาน กลายเป็นขี้หมาขึ้นมา ใหญ่มาโตขี้หมาแล้ว ไม่กินไม้เท้าที่หัว ก็พากินกลางทาง ต่อไปน้องตัดลองกล้องน้อง ไอ้สามารถเหาะเหินเดินอากาศได้ พวกเราเหาะเหินเดินอากาศต่อเดียว แล้วยกไม้คทาขึ้นมาประกาศ ด้วยอำนาจจะเหินคว้าผ่าเมฆใหญ่ แล้วนางกาดตึงเทพไทยจะพาทรงชัยเหินคว้าผ่าเมฆหินหนาน้อง เดชะมหากษัตริย์วิเศษ โอ้ย แล้วจะยกวัดแห่งนี้ถึงแม่ชีรำไพเจ้าเป็นใครที่เข้ามา ยังวัดป่าเสรี เมื่อแต่ก่อนแม่ไม่เคยมีลูกศิษย์คอยติดกาย เห็นเจ้าเข้ามาใกล้แม่สบายแล้วสมศรี เจ้าเป็นใครเข้ามาในกานี้ หนูชื่อนันทวานี มายังที่ศาลา แล้วจะขอเรียนวิทย์โตเป็นศิษย์แม่ สวัสดีค่ะแม่ หวัดดีลูกเอ้ย ลูกชื่อนันทวดีเลยลูก ใช่แล้วค่ะแม่ หนูจะมาขอเรียนวิชานักรบ ลูกเอ้ย ลูกเป็นผู้หญิงมาเรียนวิชานักรบกับแม่เลยลูก ลูกต้องอยู่กับหญ้าเข้ากับเรือนลูกเอ้ย เรียนเป็นกุลสตรีอย่างดีว่า แต่กับแม่ไม่ขัดศรัทธาของลูก ถ้าลูกจะเรียนกับแม่ก็ได้ แต่เรียนวันนี้จบวันนี้แล้วก็ไปวันนี้เลยนะลูกนะ ทำไมคะแม่ พ่อแม่นี่เป็นผู้หญิง ลูกก็เป็นผู้หญิง มาอยู่ในวัดของแม่นี่กลัวไอ้บ่าวๆ จิ๊กโก๋ จิ๊กกี๋พวกนี้มันจะเข้ามาจีบและรบกวนสมาธิของแม่นะลูก เรียนวันนี้ลูกนะ จบวันนี้ แล้วก็ไปในวันนี้ เอาเลยลูก แม่จะหยิบตำรามาให้ลูกเรียน แล้วแม่หยิบตำราแล้วเข้ามาตังไง แล้วหนูนั้นยังอ่านเวทเดชคาถา ดำผุดโล่งอกแตกประตูท่า ในตอนนี้หนูเรียนจันทร์ชำนาญชาญ จะขอลาแม่ชี ลูกเป็นผู้หญิงที่เก่งลูกนะ สามารถเรียนรู้ได้เร็วไว อันนี้กะกว่าหญิงนันทวันดีก็สามารถเหาะเหินเดินอากาศได้ ดิฉันก็ไม่ได้ทำปื้อเลยกะไม่รู้เหาะเหินเดินอากาศได้ไหม เพราะว่าอ้วนจังหูเลยกะ ไม่รู้อีไปทางไหนกะ อ๋อเลยลูกนะ ลูกไปในครั้งนี้แม่จะให้ของดีไปหนึ่ง ซึ่งก็คือผ้าพยัญชนะ ผ้าพยัญชนะนี้ถ้ารบราฆ่าฟันกับใครนึกถึงแม่ละแม่จะไปช่วยลูกศิษย์แม่ทันที ไม่ว่าเป็นผู้ชายหน้าไหนแม่จะไปช่วยทันทีลูกนะ ผ้ายันต์ผืนนี้สามารถพาเหาะเหินเดินอากาศดำผุดล่องหนได้ลูกนะ เอาเลยลูกรับผ้าพยัญชนะแม่ชีไป ค่ะแม่ หนูลาแม่ก่อนแล้ว ไปเถอะลูกเอ้ย โชคดีค่ะ ไปเถอะอีวันเอ้ย โชคดี ฉันเข้าพักที่นี่ก่อนแล้ว ขอให้ตรูโชคดี อย่างไรนึกถึงแม่ แม่ไปช่วยทันที ถึงว่าแก่ปานนี้แม่ก็ไปช่วย แม่พักก่อนแล้ว อ้ายบายเลยกะ กะนี้ กว่าหญิงก็สามารถเหาะเหินเดินอากาศได้ ฉันก็เดินเลยกะ เดินตามไปเรื่อยๆ กะ กะ ไม่ได้ทำปื้อเลยกะ เราเหาะไม่ได้กะ ฉันใช้พันธุ์มาไม้ปีกกันเลยกะ ถ้าใช้พันธุ์แต่อย่างปีกก็เหาะเหินได้เลยกะ ทีนี้เรามีวิชาแล้ว ไอ้พวกว่าใช้จะจีบเรา เราตีหัวใจแม็กกะ กะ แล้วบ่ายหน้าตรู่บุรพาทิตย์แสงหิรัญ พอสาวดันเมฆน้อย แล้วลงจากเดิ่นเขาโขดโดดตัวลอยไปอยู่พลอย พัดพาพัดสาวมาเมืองไทย ให้หนูนันทวันดีเหาะเหินเดินอากาศได้เลยค่ะ ไปแล้วค่ะ พ่อแม่ก็เป็นบังกาแล้วสาวมาเมืองไทย ได้ปรับปรีปลอลอยดุล แล้วสาวตัดจุล โอ้ กามไว้อันตันตาตากะโร แม่ก็เป็นบังกา คือสาวมาตามลม แล้วเหาะเหินบนท้องฟ้าในครั้งนี้ ชมเมืองไทยเถิดพี่ที่สวยสม จากเชียงใหม่ใจเมียง ที่ลอยมาตามลม แม่ฮกลมตัดมาถึงเชียงราย แม่ฮ่องสอนเมืองเลยสาวเคยเที่ยว สาวโปรดเปลี่ยวเหาะมานะใจอ้าย ใจอ้าย พิษณุโลก เมืองเลยสาวเคยจำได้ และเห็นยอดกลมๆ คือพระปฐมเจดีย์ เหาะมาถึงกรุงเทพมหานคร สาวเคยนอนจำได้หลายวิธี นางลอยดุลตัดมาในครานี้ ในตอนนี้ข้ามาถึงเมืองไทย และนางชมสวนสัตว์เหล่านี้วัดพระแก้ว ดูปลายแปลวปลุงเปลือง รุ่งเรืองใจ ถึงภาคใต้ในครานี้แหละสบาย เมืองชุมพร นางจรมา กราบกรมหลวงชุมพร ที่เคยนับถือ ในตอนนี้นางเหาะมานะใจหาย ใจหาย เมืองสุราษฎร์ธานี เมืองหอยใหญ่นางจำได้ แล้วลางอดอนดอน แล้วถึงเมืองนครธรรมา ลงกราบไหว้ เมืองนครเราต้องไหว้พระธาตุ แล้วรอยพระพุทธบาทกราบแล้ว ถอดเสียแล้วนะ นางหอลอยคล้อยตามมากลางนภา จะขอกางเจ้ากว่า สถิตสถิล ปริตชาติชาติชาติระบัดระบิน พิภพบินก้องดัง เสียงสะท้านสะเทือน กว่าโครมโครมคลื่นคลามสลามสลัด ทิพรัตน์อมรินทร์ใครจะมิลจะเหมือน แต่นำพลแตกจัดกระจัดกระเจือน ดาวเลือนลอยลัดกระจัดกระจาย เทพท้าวไอ้ราวไอ้รานไอ้บันดาลร้อนแรง มันไม่แห้งไม่หาย เหตุไฉนจีกลกลอุบาย จนท้าวไทยเทวราชประหลาดจิตประหลาดใจ ท้าวเธอนั่งร้อนรุกไม่รุกไม่สิ้น อมรินทร์ร้อนจีจนเหงื่อลีเหงื่อไหล แตกโรมโรมวิจีวิจัย จนท้าวไทยเทวราช ไม่ปักอาจปักโอน ร้อนหนังหนังลุกไม่รุกไม่สิ้น อมรินทร์ร้อนจีจนเหงื่อลีเหงื่อแหลก ในที่นี้จะร้อนไอ้ร้อนเจ็ก ประตูเหล็กลงไปในภูพาน และตรัสเรียกเทวบุตร ที่จุติ ไอ้เทพบุตรมานี่หน่อย มึงเป็นเทพบุตรอยู่ในสรวงสวรรค์อย่างดีๆ มึงเที่ยวจีบผู้หญิง หน้าตาก็มึงหล่อเหลานักใช่ไหมเทพบุตร กูสาปให้มึงเป็นคนชรา มาหากูเดี๋ยวนี้ ครับหรือครับ กูจะให้มึงนี่ไปเขว้าต้นไม้ชนิดหนึ่ง ให้มึงไปปลูกต้นไม้เอาปลายลง นะ รอคนที่มีบุญวาสนาแก้ปัญหาของกูได้ แล้วมึงจะกลับมาเป็นเทพบุตรอย่างเดิม เฮ้ย ลาแล้วแล้วเจ้าข้า องค์อมรินทราธิราชเข้าพำนัก เทพบุตรลอยคว้างในกลางเมฆใหญ่ ปลับปลีปลอลอยมาในทันใด และจากไปลงสู่เอ้ย อยู่ บนสวรรค์ยังมาเจอผู้ชาย สวัสดีจ้าเธอ มาจากไหนล่ะจ๊ะ ไม่รู้ ลงก่อนแล้ว โอ้ย เล่นตัวดีด้วย มาทางนี้สิจ๊ะ โอ้การรัก โอ้ตามรักกันนะ เจ้าตาหวาน สวัสดีจ้าเธอ เธอชื่ออะไร มาจากไหนล่ะจ๊ะ แม่เอ้ย แม่ขนาดมาบนวันแล้ว ยังมาท้าผู้ชายเลย แต่หน้าขาวโหวกเหมือนผีเห็น ฉันลีชื่อนันทวดีค่ะ เป็นลูกศิษย์แม่ชี โอ้ ลูกศิษย์แม่ชี พี่นี่สิว่า สินนารายณ์เป็นลูกศิษย์พระฤาษี เออ ลูกศิษย์ฤาษี อย่างไรดีอะเว้ย ลูกศิษย์ฤาษีเออ มีไหมคาถาวิเศษ เอ้ย แพ้เราเว้ย แพ้เรา เรายังผ้ายันต์แม่ชีดอ ผ้ายันต์เราอันรับรอง กันสู้กับเธอนั้นตายแน่ พี่น้องท่านผู้ชมครับ คืนนี้ได้สมควรแก่เวลาแล้วนะครับ นิยายยังไม่จบนะครับ โอกาสหน้าว่าไป ถ้าว่าพี่น้องว่าเล่นได้ สามารถติดต่อไปได้นะครับ รับไปได้เป็นหมื่น ได้เป็นแสน หนาดร้อนแค่ได้ล้าน สำหรับวันนี้สวัสดีนะครับ